మన हमारी कीमत మన है, జీవితాలలో సిలువే ఒక విలువ हमारे जिंदगी के लिए क्रूस ही हमारी एक कीमत है। కాబట్టి ఆ సిలువ యొక్క ధ్యానాలు మనం వింటున్నాం इसलिए वो क्रूस के ध्यान में है हम। 2 రోజుల నుంచి మనం మరి ఉపవాసాల గురించి మరి ధర్మము గురించి తర్వాత ప్రార్థన గురించి మరి మనం వింటున్నాం हम 2 दिन से दान के बारे में, प्रार्थना के बारे में, उपवास के बारे में सुन रहे थे, తెలుసుకుంటున్నాం उसके బారే మే జాన్ రహే థే। ఇది సిలువకు దగ్గరగా వచ్చే వాక్యాలు ये वचन जो है क्रूस के नजदीक हमें ले चलता है। అయితే तो फिर పాత నిబంధన భక్తులు నిన్న ఎలా ఉపవాసం చేశారో ఏ విధంగా ఉన్నారో ఉపవాసం చేశారో తెలుసుకున్నాం हमने सुना है कि कल का दिन पुराने नियम के भक्तगण कैसे उपवास रखे थे। కొత్త నిబంధన భక్తులకు యేసు ప్రభువు వారు కొండ మీద చేసిన ప్రసంగంలో ఎలా ఉపవాసం ఉండాలో మరి మనం తెలుసుకున్నాం तो नए नियम के भक्तगणों के लिए यीशु मसीह ने उपवास के बारे में लेकर पहाड़ पर के संदेश में बताया कैसा रहना चाहिए, वो भी जाना है। అయితే ఈరోజు तो आज ఏవేలు గారు చెప్పినటువంటి కొన్ని ఆత్మీయ మాటలు మనం విందాం आज हम सुनेंगे नबी ओएल के द्वारा जो बताए गए उन आत्मिक बातों को ध्यान करेंगे। ఎక్కువగా వాక్యం పైన ధ్యానం ఉంచండి आप ज्यादातर ध्यान अपने वचन के ऊपर అన్ని रखें, మర్చిపోండి सारे बातों को भूल जाइए, అన్ని మర్చిపోయి వాక్యం పై ధ్యానం ఉంచండి सारे बातों को भूल कर केवल वचन के ఆ ओर ध्यान వాక్యం మీ लगाइए। హృదయంలో పని చేయాలి वचन आपके हृदय में काम करना है। ఏవేలు గారు ఏమంటారంటే योल क्या कहता है, ఆనాడు ఇజ్రాయేలులకు ఏమని उन చెప్పాడంటే दिनों के इజ్రాయేలీయులను से क्या कहा है, చూడండి देखिए ఏవేలు రాసినటువంటి మరి మాటలు योल का ग्रंथ देखिए 2వ అధ్యాయంలో పొందుపరిచిన మాటలు दूसरे अध्याय में जो लिखी गई है, 12వ వచనం చూస్తే 12వే వచన से देखेगा, ఉపవాసం గురించి మాట్లాడుతున్నాడు उपवास को लेकर बता रहे थे। ఇప్పుడే నేను మీరు ఉపవాసం ఉండి కన్నీరు కార్చుచు దుఃఖించుచు మనఃపూర్వకముగా తిరిగి నా యొద్దకు రండి तो भी यहोवा की ये वाणी है, अभी भी सुनो, उपवास के साथ रोते पीटते अपने पूरे मन से फिर कर मेरे पास आओ। ఉపవాసం ఉండి ఏం చేయాలంట उपवास करके क्या करना है, కన్నీరు విడుచుచు और रोते हुए ఎందుకు కన్నీరు కార్చాలి क्यों आंसू बहाना है, దేనికి किस लिए? మనలో ఎవరు తప్పులు ఉంటే సరి చేసుకోవాలి हमारे अंदर कोई ऐसी कमी है तो सुधारे। కొన్నిసార్లు కొన్ని కొన్ని పాపాలను కొంతమంది విడిచిపెట్టలేరు कई बार कुछ लोग कुछ पापों को त्याग नहीं सकते। ఒకవేళ బాప్తిసాలు తీసుకున్నా शायद బాప్తిస్మా भी ले चुके हो, కొన్ని సంవత్సరాల తరబడి ఉన్నా कुछ साल भी बीत गया है, వాళ్ళల్లో ఉన్న బలహీనతల్ని వదిలిపెట్టాలంటే చాలా కష్టం। उनके अंदर की कुछ ऐसे कमजोरियों को छोड़ना उनके लिए बड़ा दिक्कत लगता है। నేను వాళ్ళకి తెలియదు అనుకోవట్లా मैं ये नहीं समझता हूँ, वो लोग उस बात से अनजान है, తెలుసు वो जानते हैं వదులుకోలేరు लेकिन जा छोड़ नहीं అంటే पाते, అంత శక్తి వాళ్ళు పొందుకోవాల यानी कि इतनी शक्ति वो नहीं पा पा रहे। కన్నీరు కార్చు आंसू बहाते हुए ఉపవాసం ఉన్నప్పుడు उपवास रहते हुए నువ్వు పూర్తిగా తగ్గించుకోవాలి, अपने आप को पूर्ण रीति से कम करना है। నువ్వు తేలికైపోతావు, आप ऐसे में हल्के हो जाओगे, ఆహారం యొక్క మత్తు మనలో ఉండదు, तो भोजन की वो मतवालापन हमारे अंदर नहीं అందుకే रहेगा। ఉపవాసం ఉండడం బాగా ఇంట్రెస్ట్, इसलिए उपवास में बड़ा पसंद करता हूँ, మత్తు ఉండదండి, तो भोजन का वो मतवाला नहीं रहेगा, అందుకే ఉపవాసం అన్నది అలర్ట్ ఉంటాం, इसलिए उपवास रहने से हम अलर्ट रह सकते हैं। ध्यान में देने में ఉండదు, ध्यान और किसी चीज के ऊपर नहीं जाएगा, వండుకోవాలి తినాలి కోసుకోవాలి చేసుకోవాలి అని ఉండదు, तो ये ध्यान नहीं रहेगा, काटना होगा बनाना होगा ये खाना होगा, ये ध्यान नहीं रहेगा, देवन इसमें पैने ध्यान उठ केवल प्रभु की ओर ही ध्यान होगा। अंत ये 45 दिन देवन दग्गर गुंदा, इसलिए 40 दिन परमेश्वर के और निकट हो जाएंगे। कन्नीर विड़चू रोते रहे, इधर वदल को लेने उन्होंने अगर कुछ आपने अपनी जिंदगी से नहीं छोड़ पाया, तरवाता उसके बाद दुखिंचू और पीटते हुए करके लिखा है, ఏంటి దుఃఖించేది किस बात का दुखित వదులుక होना है, లేకపోతున్నాను ప్రభు प्रभु मैं छोड़ नहीं पा रहा हूं करके, ప్రభు నాకు శక్తిని దయచేయండి, प्रभु मेरे अंदर शक्ति दे दो, అయ్యా నేను సహవాసంలో బలం ఎదగలేకపోతున్నాను, मैं संगति में बल से आगे नहीं बढ़ पा रहा, నేను అనుకుంటున్నాను ప్రభు పూర్తిగా పరిపూర్ణ రాలని పరిపూర్ణ అవ్వాలనుకుంటున్నాను అయ్యా, मैं तो चाहता हूं प्रभु मैं పరిపూర్ణ पवित्र हो जाऊं बोल के, మనఃపూర్వకంగా इसलिए पूर्ण मन से, ఏ లోటు లేకుండా और कोई कमी ना होते हुए, ఏ తక్కుదనం లేకుండా कोई कमी घटी ना होते हुए, ఏ లోటు ఉండకూడదు कोई कमी नहीं होनी मन चाहिए, పూర్వకంగా పూర్ణ मन से, పూర్ణ హృదయంతో పూర్ణ మనసుతో పూర్ణ ఆత్మతో पूर्ण मन से पूर्ण हृदय से पूर्णात्म से పరిశుద్ధులైపోవాలి, पवित्र हो जाना है, పూర్తిగా పరిశుద్ధులైపోవాలి, पूर्ण पवित्र हो जाना है, అలా ఉండాలిక इसी तरह रहना है, అట్లా నా దగ్గరికి రా, इस रीति से मेरे पास आओ बोलता అంటే నిరుద్ధి ఏందంటే వచన का उद्देश्य क्या है कि అట్లాగైతే నా దగ్గరికి వచ్చిన నేను నిన్ను స్వీకరించను,
अगर इस प्रकार नहीं आओगे तो मैं आपको नहीं स्वीकारूंगा, नहीं स्वीकारूंगा, वस्ते स्वीकृत तो इस तरह आने से ही स्वीकारूंगा। केवल मन कन्नीर गारुस्तू केवल हम आंसू बहाते रहे, दुखिंचुचु अनि और पीड़ते रहे, मनपूर्वक विन्नाम, मनपूर्व से करके सुना है, कन्नीर एंदुकु गार्चाली, आंसू क्यों बहाना, एंदुकु दुखिंचाली, क्यों दुखित होना है। ई रोज परिशुद्धात्म मात्लाडुतुन्नाडु, आज पवित्र आत्मा बात अंदुलो उन्न बलमैन मातलु मात्लाडुतुन्नाडु, उनके अंदर की बलवंत सामर्थ्य बातें हमसे जागृत गिनंडी मात्लाडुकोकुंडा जागृत गिनंडी, आप आपस में बातें नहीं करे, ध्यान से सुनिएगा, मा मात लेनंडी जागृत गा, हमारी बातें सुनिएगा आप ध्यान से, नेन चेप्पे वाक्य विनंडी, मैं जो कहता हूँ वही वचन सुने, आ वाक्य विनंडी मीरु, वही बातों को आप सुने, हाँ मीरु जागृत गा, नेन चेप्पे मात लेनंडी जागृत गा, आपस में आप बात ना करे, मैं जो कहता हूँ पवित्र आत्मा जो कहता है उन्हीं बातों पर ध्यान लगाइए, आ मातलु जागृत गिनंडी मीरु, उन बातों को ध्यान से सुनिएगा। प्रियलारा प्रियो परिशुद्धात्मुडु एं चेप्तु पवित्रात्म प्रभु क्या कहता है, ये मातल मेला दरको, ये बातें आपके अपने घरों में नहीं मिलेगा, बाइबल केवल चदू कुंटाओ, आप बाइबल तो केवल पढ़ते हो, ये चदू कुंटी जानते हैं, अगर आप केवल इसको पढ़ने से क्या समझोगे, कन्नीर कारचुचु आंसू बहाते हुए, दुखिंचुचु पीड़ते हुए, मनपूर्वक चदू कुंटाओ, मनपूर्वक करके केवल पढ़ते, अदे गनु चदुवुकुनेदि, यही तो आप पढ़ते हो, परिशुद्धात्म ये मात्लाडाडु, लेकिन पवित्रात्म प्रभु क्या बात करेगा, अयि गुट्टुकोंडि मीरु इन बातों को, अंदुकने मात्लाडबाकंडि, इसलिए आपस में बात मत करो, वाक्यमैनटुवंटि ध्यानं नायंदु उंचंडि, वचन सुनते वक्त ध्यान केवल हमारे ओर लगाए, दैवदासुडु इधर आध्यात्मिक अनुभव, ये भी एक आत्मिक अनुभव है, इकड़े अंटुन्नाडु या क्या कहता है, रा मेरे पास आओ, मनोपूर्वकंगा रा, पूर्ण मन से आओ, तिरिगि ना दग्गरिकि रा, फिर से मेरे पास आओ, अंटे मारु मनसु बंधु, यानी कि मन फिराव करो, मारु मनसु बंधु, पूर्ण मन फिराव करो, इदि यहोवा वाक अंटुन्नाडु, यहोवा का वाणी, अंटे अर्थम एंटि, इदि ना मातलु कादु, ये मेरी बात नहीं है, एवेल चेप्पडानिकि कारणम एंदंटे, एवेल का क्या कहना, इदि यहोवा वाक, ये यहोवा का वाणी है, ना मातलु कादु, ये मेरा ओर से नहीं है, एंदुकंटे क्योंकि అలా గనక నువ్వు వస్తే, ఇస్ ప్రకార ఆప్ ఆవగే తో, అలా గనక నువ్వు ఉంటే, ఇస్ ప్రకార ఆప్ రహనే సే, ఆయన నిన్ను విడిచిపెట్టడు, ఓ ఆప్కో నహీ ఛోడేగా, నా ఎదుగు నువ్వు రావద్దు అనడు, మేరే పాస్ మత్ ఆవ్ కరికే నహీ బోలే, 13వ వచనం ఏం రాశాడంటే, తేరా వచనం మే క్యా కహతా హై, మీ దేవుడైన యెహోవా కరుణా వాత్సల్యము గల వాడును శాంతి మూర్తియు అత్యంత కృపగల వాడై ఉండి తాము చేయను ఉద్దేశించిన కీడును చేయక పశ్చాత్తాప పడును। तो कहता है अपने परमेश्वर यहोवा की ओर फिरो, यहोवा यहोवा फिरो, क्योंकि वे अनुग्रहकारी दयालु विलंब से क्रोध करने वाला करुणा निधान और दुख देकर पछताने हारा है। अंटे पराई प्रभुत्वम लो किंदम नारु इल्लु, ये पराई गवर्नमेंट की नीचे थे, अर्थमवुतुंदा, समझ में आ रहे, पराई प्रभुत्वम किंद उन्नारु काबट्टि इल्लु, तो पराई राज्य यानी कि गवर्नमेंट के नीचे है, ये कंटू एम ले, इनको अपने ओर से कुछ भी नहीं है, ये चल दो, इनका नहीं चलेगा, अयिते तो फिर इकड़े क्या कहता है, मीरु आ चेसिन तप्पुलकु మీరు దుఃఖించండి, ఆపనే జో గల్తీ కి ఉస్కే లే ఆప దుఃఖితో, ఆ స్థితి ఈ స్థితి మాకు వచ్చింది ప్రభువా, నేను చేసిన తప్పులు కని చెప్పి మీరు కన్నీరు కార్చండి, హమ్నే జో కియే థా ఉసీ కి వజే సే హాలత్ మం పోంచ్ గే కర్కే, ఇప్పుడు కూడా కపటం లేకుండా దేవుని దగ్గర రండి, అభీ భీ బినా కపట్ సే పరమేశ్వర్ పాస్ ఆవో, ఇజ్రాయేలులు చాలా హఠీలులు ఉండండి, ఇజ్రాయేలీ బడీ హఠీలే థే, ఈనాడు క్రైస్తవులు కూడా చూస్తున్న అలాంటి వాళ్ళు, ఆజ్కల్ మసీ భీ ఐసా హీ హై, ఇజ్రాయేలుని క్రైస్తవులను టాలీ చేస్తే చక్కగా సరిపోతుంది, ఇప్పుడు ఇజ్రాయేలియం కు మసీయం కి సాత్ జోడ్ కే దేఖ్ రహే టిక్ టిక్ వైసే, వాళ్ళకి ఏమనంటే మెడమం ప్రవక్తలు అన్నారు, మెడమంతర జనాంగం అంటాడు, ఉన్కో నభ్యో ని కహా హై యే గర్దన్ నా ఝుక్నే వాలే హై, ఎన్ని సార్లు అని చెప్పు, కితనే బార్ భీ బతావ్, మీలో కూడా చాలా మంది ఉన్నారు అట్లాంటి వాళ్ళు, ఆప్ మే భీ కై సారే లోగ్ హై నా, దైవం చెప్పి మాట సీదా మీకు చెవుల్లోకి వస్తున్నాయా, ప్రభు కే దాస్ బోల్నే వాలి బాత సీదా ఆప్కే కాన్ మే పడ్, తురంత లో పడతారా, తురంత ఆప్ ఆధీన్ హో జాతే హో, లేక నువ్వు కూడా ఇజ్రాయేల్ వే, నహీ తో ఆప్ భీ ఐసా హీ ఇజ్రాయేల్ వే, నువ్వు కూడా ఇజ్రాయేల్ వే, ఐసా హీ ఇజ్రాయేల్ నా ఝుక్నే వాళ్ళు, పరాయి యొక్క రాజుల కిందకి వెళ్ళారు, ఓ పరాయి రాజవం కి నీచే రహా, మనం సైతాన్ కిందకి వెళ్తాం, హమ్ ఇసి ప్రకార శైతాన్ కి నీచే రహేంగే, వాళ్ళేవో పరాయి రాజుల కిందకి వెళ్ళారు, ఓ తో పరాయి రాజా కి నీచే గే, పరాయి ప్రభుత్వం కిందకి వెళ్ళారు, పరాయి ప్రభుత్వం కి సర్కార్, ఈనాడు క్రైస్తవుడు దేవుణ్ణి వదిలిపెట్టి వాక్యం వదిలిపెట్టి క్రమం వదిలిపెట్టి అక్రమమైన సైతాన్ కిందకి సైతాన్ రాజ్యంలోకి వెళ్ళిపోతాడు, ఆజ్ కల్ మసీ భీ పరమేశ్వర్ కో ఛోడ్కర్, పరమేశ్వర్ కే నియమం కో ఛోడ్కర్, పవిత్రతా కో ఛోడ్కర్, ఓ శైతాన్ కి జో కుకర్మ కర్నే వాలా హై ఉస్కి రాజ్య కి, అదే ధ్యాన ఈనాడు క్రైస్తవుడు కానాడు ఇజ్రాయేల్ కి, ఆజ్ కల్ కే మసీయం కా ఉన్ దినం కి ఇజ్రాయేలియం కా యహీ ఫర్క్ హై, నువ్వు అలాంటి స్థితిలో గనుక వస్తే, అగర్ ఆప్ ఐసా స్థితి మే రహోగే, అని కరుణా వాత్సల్యం గలవాడు శాంతమూర్తి అత్యంత కృప గలవాడు అంట చూడండి, తో కేతా హై పరమేశ్వర్ కేసా హై కి అనుగ్రహకారి దయాలు విరం సే క్రోధ్ కర్నే వాలా కరుణా నిధాన్ హై కర్కే లికా హై, పచ్చతా పడతాడు, అయ్యో
ना बिडल के चेसन ले नैन पश्चातापम अर्थमेंटे वो पछताने हारा करके लिखा है, पग एक्व उक वो मन में गुस्सा नहीं रखता ज्यादा, पश्चातापम अर्थमेंटे पश्चाताप का मतलब पगन एक्व उक तो बदला लेने का स्वभाव ना रखते हुए मन गोड़ उतना కొంచెం అంటాం తూ తూ మేమే అంటాం కదా హిందీలో తో జైసే మన్ ముఠా హో గయా హమే కిసీ కే సాత్ ఇద్దర్ మధ్య కొంచెం ఘర్షణ జరిగింది అన్న ఆపస్ మే దో జనో కే బీచ్ మే కుచ్ కహనా సునా హువా నిజమైన విశ్వాస అంటేనే పశ్చాత్తాప పడతారు జో అచ్చే విశ్వాస హై తురంత పశ్చాత్తాతా హై మళ్ళీ చేయరది వో దుబారా నహీ కరేగా ఎసే గల్తీ పశ్చాత్తాప పడతారు పశ్చాత్తాప కరేంగే నిజమైన విశ్వాసులు అయితే జో అచ్చే విశ్వాస యోగా నిజమైన విశ్వాసులు కాకపోతే అగర్ అచ్చే విశ్వాస నహీ హోగా తో తప్పు చేసుకుంటే నేను చేశాను నేను తప్పు చేశాను గలత్ కర్కే భీ మేనే కౌన్ సా గల్తీ కియా కర్కే తప్పు అంటారు క్యా యే భీ గల్తీ హై క్యా బోలే అన్నాడు మెడవంచన జనాంగ వాళ్ళు ఐసా లోగో కో బోలా హై గర్దన్ నా జుకనే వాలా హై కాబట్టి దేవుడు మీకు చేసినటువంటి కిండు మరలా చేయకుండా ఆయన పశ్చాత్తాప పడతాడు తో యవిసరే పరమేశ్వర్ నే ఆప్కే సాత్ జో కుచ్ కియా హై ఐసా కార్య దుబారా నా కర్నే కే లియే వో పశ్చాత్తాయేగా కాబట్టి మీరు దేవుని దగ్గరికి రండి ఇస్లా ప్రభు కే పాస్ ఆయేగా దేవుని దగ్గరికి వస్తే అగర్ ఆగే తో ఆయన మిమ్మల్ని స్వీకరిస్తాడు ఓ ఆప్కో అపనాయేగా ఇప్పుడు మీరు ఎక్కువగా ఏం చేస్తున్నారంటాళ్ళు గొడ్డలు చింపుకోవడం మొదలు పెడతారు ఏదో జరగలే కుచ్ భీ ఓనే సే ఇజ్రాయిల్ లోగ్ జాత్ తరఫున కఫడా ఫాడ్నా షురూ కర్ దేతే అందుకు ఏవేలే ఉంటారంటే ఇస్లే యోయల్ క్యా కేతా మీ వస్త్రములు కాక మీ హృదయాలు చింపుకోండి అపనే వస్త్ర కో నహీ పరంతు అపనే హి మన్ కో ఫాడో కర్కే బోల్తా అప్పుడు ఆయన తోటి తిరగడు మీరు ఐసా కర్కే ఉన్కి ఓర్ ఫిరో ఎట్లా తిరగాలంట కేసా ఫిర్నా హై ఎట్లా తిరగాలి కేసా ఫిర్నా హై ఏ విధంగా తిరగాలి కేసా ఫిర్నా హై మీ వస్త్రాలు కాదు మీరు చింపుకునేది అపనా వస్త్రం కో పాడనే కి అవశ్యకత నహీ మీ హృదయాలు చింపుకోండి అపని మన్ కో హి పాడో అంటే హృదయంలో మార్పు రావాలి ఎనికే హృదయం మే మన్ ఫిరావానా హై బట్టను చింపినప్పుడు దాని ఆకారం పోద్ది జైసే కపడా కో ఫాడనే సే ఉస్కా ఆకార్ ఖతమ్ హో జాతీ హై కొత్త బట్ట అయినా సరే నయా క్యూ నా హో హృదయాన్ని కూడా పాప స్వభావం ఉన్న హృదయం ఉందే जो पाप से भरा हुआ हृदय है ना हृदय हृदय मोसकर कदा ये तो धोखा देने वाला हृदय है ना नहीं चेयली इस हृदय को क्या करना है आ स्थिति तपल उस स्थिति से बाहर लाना है स्थिति तपे उससे बाहर लाना है ఒకవేళ ఆయన అగర్ వో మనసు తిప్పుకొని పశ్చాత్తాపడి మీ దేవుడని యెహోవా తగినటువంటి నైవేద్యమును పారార్పణను మీకు దీవెనగా అనుగ్రహించును క్యా జానే వే ఫిర్ కర్ పశ్చాత్తాయ్ ఔర్ ఐసీ ఆశీస్ దే జిస్సే తుమ్హారే పరమేశ్వర్ యెహోవా కా అన్నబలి ఔర్ అర్ఘ్య దియా జాయే మళ్ళీ మీకు మీకు ఆశీర్వాదం ఇస్తాడు ఫిర్ సే ఆప్కో ఆశీస్ దేగా మళ్ళీ మీ రాజ్యం మీకు ఇస్తాడు ఫిర్ సే ఆప్కా రాజ్య ఆప్కో దేగా మళ్ళీ చక్కగా దేవుని సన్నిధిలో మీరు ఉంటారు फिर से आप प्रभु का सम्मुख खड़े रहोगे अंदर कलिस उंटारु सब मिलजुल के रहोगे काबट्टी इसलिए చూడనప్పుడు ఏమంటుంది ఇక్కడ देखिए क्या कहता है అనుగ్రహింపడని ఎవడు చెప్పగలడు అంటే ఇంత చేసినా గాని ఆయన మిమ్మల్ని అనుగ్రహింపడని దీవుల్ని ఎవరని అలా ఉంటే ఎవడు చెప్పగలడు ఆప ఇస్ తరహ రహ్నే సే ఆప్కే ఊపర్ అనుగ్రహ నహీ దిఖాయేగా బోల్ కే కౌన్ కహ సక్తా హై ఎవరు చెప్పగలరు కౌన్ కహ సక్తా హై ఎందుకంటే ఆయన మనసు మంచి మనసు ఆయన క్యూంకి ఉన్కా మన్ అచ్చా హై ఈ స్థితి నువ్వు కలిగి ఉంటే ఆయన తప్పకుండా నిన్ను స్వీకరిస్తాడు ఈ స్థితి సిమా అగర్ ఆప్ రహోగే తో జరూర్ పరమేశ్వర్ ఆప్కో అపనాయేగా సియోనులో బాకా ఊదుడి ఉపవాసమును ప్రతిష్ఠించుడి వ్రత దినము నియమించి ప్రకటన చేయుడి 15 మే లిఖా హై సియోన్ మే నర్సింగే ఫుంకో ఉపవాస్ క దిన్ టెహరావ్ మహాసభ కా ప్రచార్ కరో చాలా మంది అంటారు బహు సారే లోగ్ బోల్తే ఒకప్పుడు నేను బాగా ఉపవాసాలు ఉండా గానీ ఏక్ సమయ మే బహు అచ్చా ఉపవాస్ కియా కర్తా ఇప్పుడు ఉపవాస ఉండలేకపోతున్నా అభి నహీ రఖ్ పా రహా అంటే నువ్వు బలహీనతకు వచ్చేసి యానే కి ఆప్ కమ్జోరి స్థితి మే ఆ గయే నీలో ఎదుగుదల లేదు ఆప్కే అందర్ బణే కా నహీ హో నీలో తగ్గుదల వచ్చేసింది ఆప్ మే ఘటీ హోతే జా రహే విశ్వాస్ మే మొదట్లో బాగున్నాను గానీ పహలే పహలే మే బహుత్ అచ్చా రహతా థా ఉండేదాన్ని బహుత్ అచ్చా రహతీ థీ బాగుండేవాణ్ణి బహుత్ అచ్చా రహతా థా ఇప్పుడు ఉండలేకపోతున్నా అభి నహీ రఖ్ పా రహా అంటే ఆ యొక్క ఉమంగు తగ్గిపోయింది ఎనికి ఉస్ ప్రకార్ కు ఉమంగ్ జో దేవుల్లో అది తగ్గిపోయింది అన్నమాట ప్రభు మే వో ఉమంగ్ ఖతమ్ హో గయా అది అట్టుండకూడదు ఐసా నహీ హోనీ చాహియే 45 దినాలు నేను ఉండట ఉంటమే 40 దిన్ లేనే కా నిర్ణయ లియా తో లేనా హీ ఉండట ఉంటమే రహనా హీ ఐసా హీ 21 రోజు 21 రోజు 21 దిన్ రహనా తో 21 దిన్ ఉపాస్ రహనా ఒక నిర్ణయం ఒక నిర్ణయాన్ని నిర్ణయించుకోవాలి మనం అగర్ ఏక్ నిర్ణయ హమే లేనా పడేగా ఇది ఆచారం కాదండి ఏ కోయి ఆచార పరంపర నహీ హై దేవుని దగ్గరికి వచ్చే పనులు ఇవి ఏ పరమేశ్వర్ కా ఆచారం వ్యవహారాలు కొన్ని చెప్తున్నాను నేను ఆచార వ్యవహార పరంపర ఇంకో లేకర్ మే కుచ్ కొన్ని చెప్పాను నేను మే బతా భీ దియా తా అయి ముందు కొని చెప్పాను పహలే భీ బతాయే థే కాబట్టి ఇక్కడ దేఖే జనులను సమకూర్చుడి సమాజ కూటమును ప్రతిష్ఠించుడి పెద్దలను పిలువునంపుడి చిన్నవారిని స్తన్యపానము చేయి బిడ్డలను తోణుకురండి సోలమలికా లోగంకో ఇకట్టా కరో సభాకా పవిత్ర కరో పుర్ణియంకో బులాలో బచ్చం ఔర్ దూద్ పియోంకో భీ ఇకట్టా కరో అంటే ఈ లెంట్ డేస్ లో అందరం కూడుకోవాలి యానికి ఈ ఉపవాస్ కి దినోమే సబ్కే సబ్ ఇకట్టా ఉనా హై పిల్లలు కూడా రావాలా బచ్చే భీ ఆనా హై సన్ని పాల్ దగ్గర పిల్లలను కూడా తీసుకురావాలి దూద్ పియే బచ్చంకో భీ లేకే ఆనా హై మీరు అనుకోవద్దు ఆప్ ఏనే సోచనా చిన్న పిల్లలను తీసుకు ఆడకెళ్తాను చోటు చోటు బచ్చంకో లేక కహా జాఊంగా సైల్ దగులుద్దాము ఠండనా లగ్ జాయే
ఏమైనా అలసిపోతారేమో, బా క్యా పతా బచ్చే బీమార్ నా పడ్ జాయ్, ఆకలి ఉంటారేమో. జబ్ భూఖే రహనా పడేగా. చిన్న ఇప్పుడు చూడండి, చిన్న పిల్లల దగ్గర నుంచి పిల్లలకి బాగా బాక్సింగ్ నేర్పుతున్నారు, చిన్న చిన్న పిల్లలకి కరాటే నేర్పుతున్నారు, చిన్న చిన్న పిల్లలకి స్విమ్మింగ్ నేర్పుతున్నారు. देखिए छोटे छोटे बच्चों को जब मासूम बच्चे होते तब से उनको कराटे सिखाते, स्विमिंग सिखाते हैं, बॉक्सिंग सिखाते हैं, చల్లో కూడా తల్లిదండ్రులు తీసుకెళ్తున్నారు. तो ठंड के मौसम में भी बच्चे बच्चों को ले जाते మీరు సాయంకాలం చూడండి, आपको शाम के वक्त देखो, आप తెల్ల బట్టలు కట్టుకొని, सफेद वस्त्र पहनकर, నడుకు రిబ్బన్ కట్టుకొని, కమర్ में रिबन कसकर పిల్లల్ని కరాటే తీసుకెళ్తున్నారు, बच्चों को कराटे सिखाने के लिए ले जाते. ఈ నేర్పుతాన్ని తీసుకెళ్తున్నారు మీరు, ये सारे सिखाने के लिए तो ले जाते. పోషణలకు పిల్లల్ని తీసుకెళ్తున్నారు, పోషణ में भी ले जाते हो. దేవుని దగ్గర తీసుకురావాలంటే ఎందుకు రారు మీరు? పర్మిషన్ కి పాస్ లానే के लिए क्यों नहीं लाते हो? ఎందుకు రారు మీరు? क्यों नहीं लाते हो? ప్రభు లో ఎందుకు తయారు చేయని వాళ్ళని? ప్రభు మే क्यों तैयार नहीं करते? నువ్వు నేను చనిపోయినాక నీ కుటుంబంలో క్రైస్తవులు ఉంటారా? आप और हम मरने के बाद क्या आपके परिवार में कोई मसीह रहेगा? నీతో నీ క్రైస్తవ అంతరిచుద్దా? क्या आपके साथ ये मसीह तो खत्म हो जाएगा? కనీసం ఈ 40 దినాల్లో నమ్మ నేర్చుకో. कम से कम 40 दिनों में सीखो. జనులను సమకూర్చుడి. लोगों को इकट्ठा करो. రండమ్మ. आओ. మా సంఘంలో ఉపవాస ప్రార్థన జరుగు. కలిసిమే ఉపవాస కి చాలా సంఘాల్లో లేవండి. ఓ సరి కలిసిమే నహీ హై. చాలా సంఘాల్లో కొంచెం తిత్రబిత్ర వ్యవహారాలు ఉండి కొన్ని. ఓ సరి కలిసిమే ఐసే తిత్రబిత్ర హై. చాలా మంది లేఖన భాగాలను గమనించే స్థితిలో లేరు. కుచ్ లోగ్ జో బహుత్ సారే లోగ్ వచన్ కో నహీ సమజ్ పా రహే. పై పైనే ఉందంతా వ్యవహారం అంతా. ఊపర్ ఊపర్ విశ్వాస్ దిఖా రహే. కాపర్లైనా విశ్వాసులైనా. చాయ్ విశ్వాసి హో యా చర్వా. బలహీనమైన సహవాసాలు ఉండి. కమ్జూరీ సంగతియా హై. కానీ ఇక్కడ అంటాడు. యా కేతా హై. జనాలను గోర్చండి. లోగోన్ కో ఇకట్టా కరో. సమాజ కోటములు ప్రతిష్ఠించుడి. తో కేతా హై సభాఓం కో అంటే సమాజంగా కూడుకోండి. ఎనక సభా కే తరఫ్ ఇకట్టే హో జావ్. కూడుకోవటం అవసరం అండి. ఇకట్టా హోనా జరూరీ హై. ఒక్కదాని కాదు. ఆప్ అకేలే నహీ హో. నీ ఇంట్లో కాదు. ఆప్కా ఘర్ మే ही नहीं, नी कुटुंबों तो केवल आपका परिवार, नी कुटुंबों तो नु सायंकाल कुटुंब प्रार्थना చేసుకో, आपका परिवार के साथ शाम को पारिवारिक प्रार्थना करो. కానీ నీకు ఒక సంఘం ఉంది. लेकिन आपको एक कलीसिया है. प्रभु స్థాపించిన సంఘం ఉంది. प्रभु का ठहराया हुआ कलीसिया. ఒక స్థలం ఉంది. एक जगह है. అది దేవుని మందిరము. ये परमेश्वर का मंदिर है. దేవుని మందిరము. परमेश्वर का मंदिर है. ఆ మందిరానికి రావాలండి. उस मंदिर में आना है. అక్కడ నుంచి పరలోక రాజ్యానికి. वहीं से स्वर्ग राज्य का रास्ता है. నీ ఇంట్లో నుంచి కాదండి. घर से नहीं है. నీ ఇంట్లో నుంచి కాదు. घर से नहीं है. అక్కడ నుంచి పరలోక మార్గం. वहीं से स्वर्ग का राज्य है. నేను చెప్పాను సార్, మూడిళ్ళు గురించి చెప్పాను. పెహలే భీ బతాయా తా తీన్ గరం కే బారే మే. మూడిళ్ళు గురించి చెప్పాను. తీన్ గరం కే బారే బతాయా. మన టాపిక్ కాదు ఇప్పుడు. అది హమారా వో టాపిక్ నహీ హై. ఇంకే అంటున్నాడు. ఔర్ క్యా కహతా హై. పెద్దల్ని పిలవనంపండి. తో పుర్నియోం కో బులావ్. ముసలోళ్ళు. బుజుర్గోం కో. 65. మాను 65 సాల్. 70. 70. 80. 80. పిలవండి. బులాలు. అన్న కూడా పిలవండి. వయసు లోగోం కో రావాల్సిందే అందరూ. ఆనయ్యా ప్రభు. అందరూ రావాల్సిందే. సబ్కే సబ్ ఆనా హై. చిన్న పిల్లవాళ్ళు చిన్న పిల్లల్ని పిలవండి. బచ్చోం కో పిలవ్. అంటే యానికి ఎవరో చిన్న పిల్లలు కౌన్ హై. 15 సంవత్సరాలు. 15 साल, 5 సంవత్సరాలు, 5 साल से, 6 సంవత్సరాలు, 6 साल का, 7 సంవత్సరాలు, 7 साल के हैं, 4 సంవత్సరాలు, 4 साल के हैं, 3 సంవత్సరాలు, 3 साल के हैं, తీసుకురండి వాళ్ళని కూడా, లేకే ఆ బచ్చం కో భీ, స్తన్యపానము చేయి బిడ్డలను, యానికి దూధ్ పియో బచ్చం కో భీ, అప్పుడే పుట్టిన బిడ్డలు, తబ్ కిద పైదా హువా బచ్చం కో భీ, మన సంఘంలో సిస్టర్స్ ఉన్నారు, అవర్ కలిసి మే సిస్టర్స్ హై, పుట్టినటువంటి వారం రోజులు తీసుకొచ్చారు పిల్లలు, తో బచ్చే జైసే పైదా హువా ఏక్ హఫ్తా మే హీ కలిసి మే లేకే ఆ గయే, అందుకే పిల్లలు చూడండి ఇప్పుడు సండే స్కూల్ లో గాని నాటకాలు ఆడటానికి గాని ఎంత చక్కగా ఉల్లాసంగా ఉన్నారు చూడండి, దేఖే ఐసే బచ్చే సండే స్కూల్ మే గానా गाने में डांस करने में नाटक करने में कितना खुश रहते हैं. నా కళ్ళ ముందు పుట్టారు. मेरे आंखों के सामने पैदा हुए. నా కళ్ళ ముందు పుట్టినోడు ఉద్యోగాలు చేస్తున్నారు. तो मेरे आंखों के सामने जो पैदा हुए नौकरियां कर रहे हैं. సంఘంలో చక్కగా స్టేజ్ మీద పర్ఫార్మెన్స్ చేస్తున్నారు. మంచి మంచి పర్ఫార్మెన్స్ చేస్తున్నారు. तो స్టేజ్ కి ఉపర అచ్చే తరా ప్రదర్శన కర్తే వాళ్ళు గంతులేస్తూ వాళ్ళు ఎగురుతుంటే ప్రభు కే లే వో నాస్తే ఔర్ కూదతే హై. తో వాళ్ళు దేవుని కొరకు పని చేస్తుంటే ప్రభు కే లే కామ్ కర్తే సంఘంలో పని చేస్తుంటే కలిసిమే కామ్ కర్నే సే వాళ్ళు చూస్తే నాకు ఆనందం. ఉనే దేఖే ముజే బడా ఆనందం. ఎందుకంటే నా కళ్ళ ముందు చిన్న చిన్న పిల్లలు వాళ్ళు. క్యూంకి మేరే ఆంకో కే సామ్నే దూధ్ పియే బచ్చే నా కళ్ళ ముందు ముట్టిన పిల్లలు మేరే ఆంకో सामने पैदा देवड़ इंत प्रयोजन परमेश्वर देखो इतना इनको प्रयोजन बनाया तल्लिदंड्रुलु पिल्ललनु क्योंकि बचपन से ही माँ बाप ने उनको लेके आए वाल्लु ट्रेंड अय्यारु बागा वो अच्छी तरह मजबूत हो चुके हैं तल्लिदंड्रुलु लेकपोयिना दैव दर्शन पिलिचिन वेंटने वस्तुन्नारु माँ बाप नहीं आ पाए तो प्रभु का दास बुलाने से तुरंत आ जाते हैं बच्चे वाल्लु वंदे वच्चेस्तुन्नारु तुरंत आ जाते हैं इंद्र मा दैव दासुलु उंडारु क्योंकि हम प्रभु का दास है हमारे साथ माक आत्मीय तल्लिदंड्रुलु योक्क तल्लिदंड्रुलु उन्नारु तो हमारे आत्मिक माँ बापे करके ఉన్నారు హే అంటే మా నాన్న మామకి మా ఆత్మీయ తల్లిదండ్రులు వాళ్ళు మేరే మా బాప్ కేలే ఆత్మిక మాతా పితా వాళ్ళు మాకు తోడుగా ఉన్నారు తో వో హమారే సాథ్ హై బోల్ కే వాళ్ళు మాయా ఆత్మిక అంటే నాని నాన్న అంటారు ఏమంటారు అని తాతయ్యా మామ అంటారు అదే అంటారు కదా అక్కడ నానా నాని బోల్తేనా వాళ్ళు మాకు ఉన్నారు ఓ హే హమారే లియే తల్లిదండ్రులు లేకపోయిన వాళ్ళు ఉన్నారు మా మాతా పితా సే బడకర్ హే కాబట్టి ఇది గుర్తుంచుకోండి మీరు ఇస్ బాత్ కో యాద్ రఖే బిడ్డల్ని తీసుకు రండి సంఘం ఆప్ అప్నే బచ్చం కో లేకే ఆయే కలిశా మీ బిడ్డల్ని ఆశీర్వదిస్తాడు ప్రభు ఆప్కే బచ్చం కో ఆశీస్ దేగా మంచి ఉద్యోగాలు ఇస్తాడు అచ్చి నౌకరీ దేగా మంచి ఆరోగ్యాలు ఇస్తాడు ఆరుష్య ఆరోగ్యత దేగా ప్రియులారా ప్రియం ఇది జాగ్రత్తగా గమనించండి ధ్యాన సే దేకో ఎందుకంటే క్యూంకి ఇక్కడ చెబుతున్నాడు ఇక్కడ ప్రవచనం చెబుతున్నాడు యహా పే నబోత్ కర్తా హై చూడండి ఏవేలు ప్రవచనం చెబుతున్నాడు యోయెల్ భవిష్యవాణి కర్తా హై రాబోతున్నాడు ఓ ఆనే వాలా హై పెండ్లి కుమారుడు అంతఃపురములో నుండియు పెండ్లి కుమార్తె గదిలో నుండి రావలయును
दुल्हा अपनी कोठरी से और दुल्हन भी अपने कमरे से निकल ఇది आए। మంచి ప్రవచనం అండి. ये अच्छी भविष्यवाणी है। ये ఆయన పరలోకం నుంచి वो రాబోతున్నాడని स्वर्ग से आने वाला है। రాబోయే విషయాల గురించి చెప్పాడండి. आने वाला विषय को लेकर बताए हैं। రాబోయే విషయాల గురించి చెప్పాడు. आने वाला विषयों को लेकर बताया है। పెండ్లి కుమార్తె అంటే दुल्हन यानी कि సంఘం, కలిశ్య, గది అంటే కోటరీ यानी कि కూడుకుంటాం కదా మనం. हम जब इकट्ठे हो जाते हैं సంఘంగా కూడుకుంటాం. हम కలిశ్య సంఘముగా కూడుకున్నటువంటి సంఘము. కలిశ్య के रूप में इकट्ठा होने वाला కలిశ్య. ఆ సంఘముగా కూడుకున్న సంఘము. కలిశ్య के तौर पर इकट्ठा हुआ है కలిశ్య. పెండ్లి కుమారుడు दुल्हा అంతఃపురానికి వెళ్ళిపోయాడు. तो वो कमरे से निकल कर आए हैं. భూలోకం నుంచి అంతఃపురానికి వెళ్ళిపోయాడు. तो धरती में से ही वन ऊपर स्वर्ग में गए हैं. అక్కడ నుంచి రాబోతున్నాడు. वहां से आने वाला है. ఇది యోవేలు చెప్తున్నాడు. ये बात యోవేలు कहता है. జాగృతగా ఉండండి. సావధాని से रहो. ఉపవాసాలు ఉండండి. ఉపవాస रहो. రండి కలిసి రండి. आइए मिलकर प्रभु के पास. आप आओ. ఇతరులను తోడుకురా. दूसरों को भी लेके आओ. తోడుకురా. लेके आओ. చూడండి. देखिए. పరిచర్య యాజకులంట మండపమునకును బలిపీఠం మధ్య నిలబడి కన్నీరు విడుస్తున్నారంట యాజకులు. 17 में लिखा है याजक जो यहोवा के टहल हुए हैं वे आंगन और वेदी के बीच में रो रो कर कहे कन्नीर विडुस्तुन्नारु. वो रो रहे हैं. దీని గురించి మీకు ఇప్పుడు రేపు గాని నేను చెప్తాను. मैं इस विषय को लेकर कल या परसों बताऊंगा. ఎందుకు ఏడుస్తున్నారు యాజకులు? ये याजक क्यों रो रहे हैं? ఎందుకు వీళ్ళు మండపము నకును బలిపీఠం మధ్య నిలబడి ఎందుకు ఏడుస్తున్నారు అండి వీళ్ళు? क्यों ये याजक आंगन और वेदी के बीच में खड़े होकर रो रहे हैं? ఇది మంచి సందేశం అండి. ఇది అచ్చా సందేశం. ఇది కానీ ఈ రోజు మనం చెప్పలేం దాన్ని. आज इसके बारे में नहीं करेंगे चर्चा. మీకు ఒక రోజు आगे को बताऊंगा. కానీ ఒక విషయం చెప్తాను. एक बात बताऊंगा. పరాయి దేశంలో ఉన్నారు. वो పరాయి देश में थे. ఒకప్పుడు एक समय वाले राजुलु वही राजा थे. वाला देशमु उनका एक देश था. ఒక మందిరము एक उनका मंदिर था. ప్రాకారం కలిగినటువంటి ఒక దేశములో ఉన్నారు. वो शहर पना से भरा हुआ देश में था. ఇప్పుడు ఏమను ఉంది అలకి? अभी क्या है उनके पास? कुछ है. చల్లా చిదరైపోయారు. తెత్ర మిత్ర హో చుకే. చల్లా చిదరైపోయారు. తెత్ర మిత్ర హో చుకే. కన్నీరు గారుస్తున్నారు. अभी आंसू बहा रहे थे. కన్నీరు గారుస్తున్నారు. आंसू बहा रहे थे. కాబట్టి ప్రియులారా ఇసలే ప్రియో చూడండి ఏమంటున్నాడు అక్కడ. देखिए क्या कहता है. చూడండి కన్నీరు విడుచుచు యెహోవాని జనులలో జాలి చేసుకుని అన్య జనుల వారి మీద ప్రభుత్వము చేయినట్లు వారిని అవమానమునకు అప్పగింపకము. ఏ యెహోవా అప్రి ప్రజా పర్ తరస్కా ఆర్ అప్నే నిజ్ భాగ్ కే నామ్ ధరాయ్ నా హోనే దే. నేను చదువుతున్నప్పుడు ఇస్కో జబ్ మే పడ్ రహా తా సేమ్ మనస్థితి ఇది. జసే రూబరు హమారి స్థితి లగ్ రహా తా. ఎవరు ఏల్తున్నారు ఈ యొక్క ప్రభుత్వాలని? కౌన్ రాజ్య కర్ రహే అభి? ఎవరు ఏల్తున్నారు అండి? కౌన్ రాజ్య కర్ రహే? అన్య జనులు. అన్య జాతి. క్రైస్తవులంటే కోపం. మసీ లోగోం కే ప్రతి గుస్సా. క్రైస్తవులంటే కక్ష. మసీయోం కే విరోధ్ కర్తే హై. క్రైస్తవులంటే ఓ చెప్పలేని కోపం. బహుత్ గుస్సా కర్తే హై మసీయోం పర్. అదే జరుగుతుంది ఇక్కడ. ఏ యోరే యహాన్ పే భీ. అన్య జనులు వారి మీద ప్రభుత్వం చేయినట్లు వారిని అవమానమునకు అప్పగింపకము. कहता है उनको अपमान के लिए ना छोड़ो करके बोलते हैं. లేని ఎడల అన్య జనులు వారి దేవుడు ఏమాయనందురు కదా. नहीं तो वो कहेंगे उनके परमेश्वर कहां गए. చూసారా ఏమంటారు? क्या कहेंगे? ఎంత బాధలు పడుతున్నారు. इतना तकलीफ उठा रहे हैं. మిమ్మల్ని తంతున్నాము. आपको हम मार रहे हैं. మిమ్మల్ని ఇష్టమైన జాతనా. आपको अपने मर्जी के अनुसार कर रहे हैं. ఏడి మీ దేవుడు పిలవండి. बुलाइए अपने परमेश्वर. పిలవండి మీ దేవుని పిలవండి. कहां है आपका परमेश्वर? పిలవండి. बुलाइए అంటున్నారు. अगर आपको परमेश्वर हो तो आपको क्यों इतना कष्ट? क्रैस्तव हिंसिस्तुन्नारु. मसीहों को ताड़ना दे रहे. चर्चिल तगल पेड़तुन्नारु. चर्चियों को जला रहे. ఎలా చేస్తున్నా తెలుసా? कैसे कर रहे पता? ఏడి మీ దేవుడు? कहां है आपका परमेश्वर? అన్య జనులు అంటున్నారు. అన్య జాతి పూజతే హే. సేమ్ అదే స్థితిలో ఉన్నామండి. అభి హమ్ రూబరు ఉసి స్థితి మే హే. సొలొమోను మహా జ్ఞాని. రాజా సొలొమోను మహా జ్ఞాని. భూమి మీద మనుషుల మీద. భూమిలో భూమి మీద ఉన్న మనుషులందరిలో. జితనే మనిషి హే ధర్తి మన్ సబ్సే మహా జ్ఞాని. సూర్యుని కింద కొత్తదేం కాదు. సౌరికి నీచే కోయి నయీ బాత్ నహీ. ఆ పరిస్థితి మనకు కూడా వస్తుంది ఇప్పుడు. ఓ స్థితి హమారి పర్ ఆ రహీ అభి. వచ్చింది. ఆ గయి. వస్తాది. ఆగే కో ఆయేగా భీ. ప్రార్థన చేయాలి. ప్రార్థన కర్నా హే. అన్య జనుల మన మీద ప్రభుత్వం చేస్తున్నారు. అన్య జాతి హమారి పర్ ప్రభుత్వ కర్నా చాతా హే. అన్య జనుల అంటే అన్య జాతి యానీ కి నిజ దేవుని ఎరగని వాళ్ళు. సచ్చే పరమేశ్వర్ కో నహీ జాన్నే వాలే. నిజ దేవుని ఎరగకుండా నా జాంతే వే. సృష్టికర్తను వదిలిపెట్టి సృష్టిని పూజిస్తున్న వాళ్ళు. సృష్టికర్త కో ఛోడకర్ సృష్టి కి పూజ కర్నే. ఇది నీకు అర్థమైపోద్ది. ఆకు ये पढ़ने से समझ में आएगा. నీకు నీకు అర్థమైపోద్ది. आपको समझ में आएगा. అందుకే అంటున్నాడు. ఇస్లే కేతా హే. యెహోవా తన దేశమును బట్టి రోషము భూని తన జనుల యల జాలి చేసుకొనెను. 18 మే కేతా తబ్ యెహోవా కో అప్రే దేశ్ కే విషయ మే జలన్ హుయి ఆర్ ఉస్నే అప్నే ప్రజా పర్ తరస్ కాయా. మరియు యెహోవా తన జనులను ఉత్తరం ఇచ్చి చెప్పినది ఏమనగా ఇకను అన్య జనుల మిమ్మును అవమానాస్పదముగా చేయక మీరు తృప్తి నొందినంతగా నేను ధాన్యమును క్రొత్త ద్రాక్ష రసమును తైలమును మీకు పంపించదను. 19 మే కేత యెహోవా నా పరి ప్రజకి లోగోం కు ఉత్తర్ దియా సునో మే అన్న ఔర్ నయా దాక్ మధు ఔర్ తాజా తేల్ తుమే దేనే పర్ హు ఔర్ తుమ్ ఉనే పాకర్ తృప్త హోంగే ఔర్ మే భవిష్య మే అన్య జాతి ద్వారా
तुम्हारे नाम धरे ना होने दूंगा। చూసారా देखा ये प्रार्थना తిని ఏం చేస్తాడు దేవుడు ये प्रार्थना सुन के प्रभु क्या करेगा మన ప్రార్థన కూడా వింటాడు हमारी प्रार्थना भी सुनेगा प्रार्थना చేద్దాం प्रार्थना करेंगे మనం ఒక గ్రూప్ తయారు చేసుకుందాం हमने ग्रुप बनाएंगे పొయిన్సర్ మనం చేసుకున్నాం చక్కగా हमने पहले भी ग्रुप बना के प्रार्थना करेंगे రాబోయే పరిస్థితి ఎదుర్కోవాలి మనం आने वाला समस्याओं का सामना करना है మనం కన్నీరు గానికి ప్రార్థన చేస్తే अगर हम आंसू बहा के प्रार्थना करें మార్చగలడు तो प्रभु बदल सकता है నాకు అసాధ్యమైనది ఉందా मेरे लिए नामुमकिन कुछ है क्या అబ్రహాము అబ్రహాము ఎవరు అనుకుంటున్నావు क्या सोचते हो आप ఎందుకు నవ్వుతున్నావు क्यों हंसते हो ఎందుకు నవ్వుతున్నావు क्यों हंसते हो శారా శారాయ్ ఎందుకు నవ్వుతున్నావు శారా क्यों हंसते हो ఎందుకు क्यों నాకు అసాధ్యమైనది ఉందా क्या मेरे लिए कोई नामुमकिन है అడుగు కన్నీరు గార్చి మాంగు ఆసు బహా కర్ ఉపవాస ఉండు ఉపవాస రహ దుఃఖించు దుఃఖిత హో జావ్ సమాజముగా కూడినప్పుడు రా సమాజంలోకి రా జబ్ స కలిసి ఇకట్టా హో జాతే తో ఆ జావ్ కలిసి ఆమే వాక్య విను వచన సును దేవునిపై నమ్మకం ఉండు ఊపర భరోసా రకో పూర్ణ మనసు అంటే పూర్ణ మనసే పూర్ణ మనసుగా ఉండాలంట పూర్ణ మనసే ప్రభుకి పాసాలా ఈ లెంట్ డేస్ లో ఇన్ లెంట్ డే దినో మే అలాంటి స్వభావం కలిగి ఉండాలి ఐసే స్వభావ రక్నా ఒకటో పేత్రు పహలా పత్రస్ పూర్ణ మనసు పూర్తి అంటే పూర్ణ మనసే అనేకి తండ్రిని చూద్దాం అయ్యే దేఖేంగి మనఃపూర్వకంగా తిరగమంటున్నాడు పూర్ణ మనసే మేరే ఓర్ ఫిరో మనఃపూర్వకంగా పూర్ణ మనసే అంటే అనేకి ఒకటో పేత్రు పహలా పత్రస్ రెండో అధ్యాయము దూసరి అధ్యాయం రెండో వచనం దూసరి వచనం సమస్తమైన దుష్టత్వమును సమస్తమైన కపటమును వేషధారణను అసూయను సమస్త దోషణ మాటలను మాని ఎలా ఉండాలంటే కొత్తగా జన్మించిన శిష్యులు వలె ఉండాలది दूसरा अध्याय पहले वचन से लिखा है इसलिए सब प्रकार का भैरभाव और छल और कपट और डाक और निंदा को दूर करके नए जन्माए हुए बच्चे समान निर्मल आत्मिक दूध की लालसा करो बातें मत करो बातें मत करो ध्यान से मेरा वचन सुनो ध्यान से ये మాట్లాడుతున్నాడు దేవదాసుం द्वारा प्रभु के दास के द्वारा परमेश्वर क्या बात करे ध्यान से నిజమైన విశ్వాసండి కూసున్నప్పుడు आईने टू मनस बैठना है तो अच्छे विश्वास जो है ना वचन सुनने के लिए जब बैठता तो इधर उधर मन नहीं लगाता देव उन लोग यदि के वर्ल्ड जो प्रभु में बढ़ता है तग्गे वालों को इसने जाप लेना जो प्रभु से हटते जाते हैं उनके लिए नहीं कह सकता हूँ लाइव लोग उन्टर लाइव में रहते हैं इतना तो मार्ट लड़ता दूसरों से बात करते रहते हैं ये माध्यम उदाहरण के ऐसे में क्या समझ में आएगा आपको అందుకనే జాగ్రత్తగా రండి ఇస్లే సావధాని సే సునియే ఇక్కడ ఏం చెప్తున్నాడు యా క్యా కహతా హై మనఃపూర్వకంగా రండి పూర్ణ మనసే ఇప్పుడు ఈ 40 దినాల్లోనే ఉన్నా మనఃపూర్వకంగా తెలుసుకోండి ఈ కమ్సేకం 40 దినమే పూర్ణ మనక మతలబ్ క్యా హై జానో సమస్తం దుష్టత్వం వదిలిపెట్టేయండి స ప్రకారకి లాల్సం కో చోడ్దో సమస్తం కపటం వదిలిపెట్టేయండి స ప్రకారకి బేర్బావ్ కో ఖతం వేషధారణ వదిలిపెట్టేయండి కపట్ కో చోడ్దో అసూయ వదిలిపెట్టేయండి హా కో చోడ్దో సమస్తం దోషల మాటలు మానండి స ప్రకారకి నింద కో బి చోడ్దో ఇతరుల మీద ఏదైనా మాటలు చెప్పాల దోషన మాటలు ఉంటే మానేయండి దూసరికి ఉపర నింద కర్నే వాల चुगली करने वाले बातें छोड़ दो मन तो वेल पेट से ऐसे सारे गलतियों को छोड़ दो అలాంటి హృదయాన్ని చింపుకో ऐसा हृदय को फाड़ डालो ఏమంటున్నాడు क्या कहता है వస్త్రాలు కాదు వస్త్ర కో నహీ చింపుకో హృదయాన్ని ऐसे गंदी हृदय को फाड़ डालो చింపుకొని फाड़ कर కొత్త వస్త్రం కొనుక్కో నయ వస్త్ర పహనో అయ్యో అనవసరంగా చిరిగిపోయింది బట్ట अरे कपड़ा तो फट गया है ఎట్ ప్లేస్ కెళ్ళి బయట ఇస్కో పహన్ నహీ సక్తే నహీ జా సక్తే బయట కేస్ కెళ్ళి బాహర్ పహన్ కే నహీ జా కొత్తది కొనుక్కోవాల్సిందే నయా లేనా హోగా కొత్తది కొనుక్కోవాల్సిందే నయా లేనా హోగా నూతన హృదయం నయా మన్ నూతన ఆలోచన నయా విచార నూతన స్వభావం నయా స్వభావం ఈ 40 దినాల్లో ఈ 40 దినో మే ఈ 40 దినాల్లో 40 దినో మే దగ్గరకు రా ఆ ప్రభు కే పాస్ అనవసరమైన వ్యర్థమైన జీవితం జీవించబాకు బేకార్ కి జిందగీ మత్ జియో జీవించబాకు ఐసే జిందగీ నహీ జీనా వాక్యం ఉండేప్పుడు ధ్యానంగా వాక్యం ధ్యానం వచన ధ్యాన్ సే సున్నా చెయ్యి ధ్యానంగా ఏనండి ధ్యాన్ సే సునియే ఎందుకు అలాంటి జీవితం జీవితం క్యూ ఇస్ ప్రకార్ కి జిందగీ జీతే హమ్ ఏంటి ఆశీర్వాదం మనం క్యా ఆశీష్ మిలేగా హమ్ తింటము హమ్ ఖాతే హై సంపాదించుకోటం కమాతే హై ఇల్లు కొనుకోటాలు కార్ ఖరీదతే హై స్థలాలు కొనుకోటం జమీన్ జాయిదాద్ ఇదే ఆశం అనుకుంటున్నారు ఇసి కో ఆశీర్వాద్ సమస్తే ఎన్ని కొనుక్కుంటావు ఏ సబ్ కుచ్ ఖరీదోగే బైబిల్ ఏమంటుంది సార్ బైబిల్ క్యా కహతా హై నువ్వు అనుభవించవు ఆప్ ఉన్న ఇస్కో అనుభవ నహీ కర్ పావోగే ఎన్ని జాతావు నువ్వు అనుభవించవు ఏ సబ్ తో కమా పావోగే ఉస్కా అనుభవ నహీ కర్ పావోగే నువ్వు దేవుళ్ళు లేవు క్యూంకి ఆ ప్రభు మే నహీ హో ఇదో ఉన్నట్టు నటిస్తున్నావు ఆ హూ కరికే నాటక కర్తే అందుకే అంటున్నాడు इसलिए समस्तమైన వేషధారణ సబ్ ప్రకార్ కి కపట్ లైవ్ లో కూర్చున్నానలే मैं लाइव में बैठा तो हूँ वेशधारणा ये कपट कपट है ये कूचुना ले मैं बैठा तो हूँ कहीं इंटरना वा लेकिन सुन रहे इंटरना वा सुनते हो कूचुना बैठे है बस समस्त मैंने वेशधारणा सब प्रकार की कपट क्या बंटना डू और क्या कहता है दुष्टत्वमो और चल उधर पिटे से छोड़ दो अंधे अंटना डू इसलिए कहता है ప్రేమ కలిగి సత్యము చెప్పుసు క్రీస్తు వలె ఉంటకు మనం అన్ని విషయములో ఎదుగుదము తో కేతా హై తాకి ఏక్ దూసరే ఉద్ధార్ పాయ బర్తే ఎఫెసీయులకు రాసిన పత్రిక ఎఫెసీయుల కి లిఖి పత్రిక 4:15 లో అంటున్నాడు 4:15 మే కేతా హై ప్రేమ కలిగి సత్యము చెప్పుచు క్రీస్తు వలె ఉండుటకు మనం అన్ని విషయములో ఎదుగుదము వరన్ ప్రేమే సచ్చాయి సే చల్తే హువే సబ్ బాతో మే
उससे जो उसमें जो सिर है अर्थात मसीह में बढ़ते जाए। एदे बढ़ने का मतलब क्या है? रही एदान चूपान पिप पत्रिक बढ़ने का मतलब दिखाऊंगा फिलिपियों के लिखी पत्री। रही पिप पत्रिक फिलिपियों के लिखी पत्री एदगटमेंट असल बढ़ने का मतलब क्या है? देखिए क्रीस्त वाले उनटकु मसीह के समान होने के लिए ఎలా ఉండాలంట మనం? कैसा होना है? నువ్వు పరలోకానికి వెళ్ళాలంట अगर आप स्वर्ग में जाना है క్రీస్తు వలే ఉండాలి మసీహ కి సమాన్ రహనా హై క్రీస్తు వలే ఉండాలంట మసీహ కి సమాన్ రహనే ఈ నాలుగు సువార్తలు చదువు ఈ చార్ సుసమాచార్ పడో ఆ క్రీస్తులో ఉన్న మనసంత మనకు వచ్చేస్తుంది తో మసీహ మే జో మన్ హై వో సారా మన్ హమే మిలేగా ఆయన స్వభావం అంతా మనకు వచ్చేస్తుంది ఇంకా సారా స్వభావం హమ్కు మిలేగా ఏది क्या कौन सा ये నాలుగు సువార్తలు గను చదువుకుంటూ వస్తే చారో సుసమాచార్ కో పడతే వావ్ జాగర్తగా నాలుగు సువార్తలు వింటూ ఉంటే చారో సుసమాచార్ కో వచ్చేతర సునోగే జాగర్తగా వాక్యం వింటే సావధాని సే వచన ప్రతి రోజు లైవ్ లో జాగర్తగా వింటే హర్ దిన్ లైవ్ మే వచన సునోగే చక్కగా చదువుకుంటూ ఉంటే అచితర పడతే రహోగే వచన క్రీస్తు స్వభావం మనలోకి వచ్చేస్తు మసీహ కే స్వభావం మనందర ఆ జాయేగా ఇంకో విషయం ఏకోర్ విషయం ఈ ఫిలిప్పీ రాసిన పత్రిక ఫిలిప్పీయుల కి లిఖిన పత్రిక రెండో అధ్యాయము దూసరి అధ్యాయ स्वभाव था वैसा ही तुम्हारा भी स्वभाव हो। मसीह के समान होने के लिए हम सब बातों में बढ़ते जाए। क्रीस्तु वले मसीह के समान ఎట్లా ఉన్నాడండి ఆయన? కైసా హే వో? ఏ విధంగా ఉన్నాడు? కిస్ రీతి సే థా? వర్ణించలేని విధంగా ఉన్నాడు. తో హమ్ వర్ణన్ భీ నహీ కర్ సక్తే. మత్తయి మార్కు లోక యోహన్న క్షుణ్ణంగా చదువుకుంటూ ఉండు. మత్తయి మార్కుస్ లుకా యోహన్నకు అచ్చితర పడతే జా. దేవుని యొక్క స్వరూపం అందులో కనపడుతుంది. పరమేశ్వర్ యొక్క స్వరూప్ ఆప్కు ఉస్కే అందర్ దిఖేగా. నువ్వు పూర్తిగా మారిపోతావు. ఆ పూర్ణ రీతి సే బదల్ జావోగే. పూర్తిగా మారిపోతావు. పూర్ణ రీతి సే బదల్ జావోగే. మొదటి స్వభావం ఉండదు. పెహలే సే స్వభావ నహీ రహేగా. ఆప్ ఉండదు. గుస్సా నహీ రహేగా. ఆప్ ఉండదు. గుస్సా నహీ రహేగా. ఉమ్మేసుకున్నా తురుసిపోతావు. కోయ్ థూక్నే పర్ భీ ముహ్ పే నీకు శత్రువులు ఉండరు. చలా జావో. కోయ్ శత్రు నహీ రహేగా. ఎవరి మీద పగ ఉండదు. కిసీ కు పర్ బదలా లేనే వాలా స్వభావం. ఎవరి మీద పగ ఉండకూడదండి. కిసీ కు పర్ బదలా లేనే కా స్వభావం. హృదయంలో ఇంత కూడా పగ ఉండకూడదు. ఆప్కి హృదయ మే రత్తి బర్కా భీ గుస్సా నహీ హోనీ చాహియే. ఏసుకుందా పగ క్యా యేషు మసీహ్ మే హై గుస్సా ఐసా. ఆయన కొడుతున్నారు. ఉన్కో మార్ రహే థే. ఉమ్మేస్తున్నారు. ఉన్ పర్ థూక్ రహే థే. రాడ్లతో కొడుతున్నారు. ఉన్కో కొడే సే మార్ రహే థే. కొరాల్తో కొడుతున్నారు. కొడే సే మార్ రహే థే. అపహసిస్తున్నారు. ఉన్కో నిందా కర్ రహే థే. తన్నుతున్నారు. మార్ రహే థే. గుద్దుతున్నారు. కూట్ రహే థే. ఉన్కో ఎంత కక్ష ఉండాలండి. కితనా గుస్సా ఆనా చాహియే థా. ఎంతైనా కక్ష ఉంటదా? రత్తి భర్ తో హోనీ చాహియే నా. కానీ యేసు ప్రభువు లేదు. లేకిన్ యేషు మసీహ్ మే నహీ థా. ఏమంటున్నాడు? క్యా కహ రహే హై? తండ్రి. ఏ పితా. ఇరేం చేసినోకి అర్థం కావట్లేదు. ఏ క్యా కర్ రహే నహీ సమజ్ పా రహే తండ్రీ. ఏ పితా. జాలి పడుతున్నాడు. తరస్కారహత. ఇతరుల పైన జాలి పడే మనసు నీకుందా? దూసరం కు పర్ తరస్కానే వాళ్ళ మన హై ఆప్కే. ఉపవాసం ఉంటే ఏం రావాలి? ఉపవాస రహనే సే ఆప్కే అందర్ క్యా స్వభావ ఆనా హై? ఉపవాసం ఉంటే ఏం రావాలి నీకు? ఆప్ ఉపవాస రహనే సే క్యా మనానా హై? ఎదగాల నువ్వు. ఆప్ బడ్నా హై? ఎదగాలి. బడ్నా హై విశ్వాస్ మే. ఎవరినైతే నువ్వు ప్రేమించలేకపోతున్నావో, జిస్ కిసీ కు ఆప్ ప్రేమ్ నహీ కర్ పా రహే, ఎవరి మీద నీకు కచ్చిందో, కిసీ పర్ ఆప్కో గుస్సా హై, వాళ్ళ పలకరించు. ఉన్కో ప్యార్ సే బాత్ కర్ ఉన్సే. ప్రేమ పూర్వకంగా పలకరించు. ప్రేమ్ సే బాత్ కర్ ఉన్సే. ఒకవేళ ఇంతవరకు ఏదైనా ఉంటే, అగర్ ఇస్సే పెహ్లే కుచ్ థా, సిస్టర్ బహన్ బ్రదర్ హే భాయ్, నీ మీద నాకు కొంచెం బాధ ఉండేది. ఆప్కే ప్రతి థోడా గుస్సా తా మేరే అందర్. నీ మీద నాకు కొంచెం కక్ష ఉండేది. తో మే బదలా లేనే కా స్వభావ రక్తా థా. నా క్షమించు. ముజే క్షమా కర్. నేను తీసేసుకుంటున్నా. మే ఉస్ స్వభావ కో నికాల్ దియా హూ. నిజమైన పశ్చాత్తాపం అండి. ఏ సచ్చి పశ్చాత్తాప హై యే. నిజంగా నువ్వు కన్నీరు గారితే. సచ్చి మే అగర్ ఆ స్వభావ. ఉపవాసం ఉంటే కోయి ఫాయిదా లేదండి. ఉపవాస రేనే సే కోయి ఫాయిదా నహీ హై. ఉపవాసం ఉండి ఈ లక్షణాలు రావాలి మనకి. ఉపవాస రేనే సే ఇస్ ప్రకార్ కే అచ్చే లక్షణ ఆనా. ఈ లక్షణ రాకపోతే ఉపవాసం బేకార్. ఏ లక్షణ నా ఆనే కే సే కోయి ఉపవాస రక్నా కోయి ఫాయిదా నహీ హై. నీ ఉపవాసం పరలోకంలో రాయాలి. ఆప్నే ఉపవాస రఖా ఇస్ బాత్ కో స్వర్గ్ మే లిఖా జానా. నీ ఉపవాసాన్ని పరలోకంలో రాయాలి. ఆప్కే ఉపవాస్ కే బారే మే స్వర్గ్ మే లిఖా జానా. ఎంత మార్పు వచ్చింది. అరే కితనే బదలావట్ ఆ గయా. నీ మార్పు దైవదాసుని తెలియాలి. ఆప్కే బదలావట్ ప్రభు కా దాస్ కో భీ మార్పు. నిజంగా నిన్ను నేను ప్రేమ పూర్వకం అనుకో అబ్బా. ఈ సిస్టర్ ఈ బ్రదర్ పూర్తిగా మారిపోడని చెప్పి నేను కూడా అనుకోవాలి. తో సచ్చి మే మేరే మన్ సే ముజే భీ సమజ్ నా హోగా ఆ యే భాయి యే బెహన్ సచ్చి మే కితనే బదల్ చుకే హై. నేను ఎప్పుడైనా వాక్ అనుసారంగా చూస్తాను. మే హమేషా వచన కు అనుసారి ఆప్కో దేఖతా హూ. 95 నుండి 1995
उपवासालु उन्ना उपवास रहा प्रार्थन चेसिना प्रार्थना करा एदि चेसिना कुछ प्रभु भी करे प्रभु एदि चेसिना कुछ भी करो मेरी इष्टानुसारंगा चेस्ता आपकी इच्छा के अनुसार ही करूंगा मी इष्टानुसारंगा चेस्ता आपकी इच्छा के अनुसार ही करूंगा मेरु ममु नडिपिंचु आप हमें चलाइए नीक अप्पु चेप्पुकुंटुन्ना हम अपने आप को सौंपते हैं आपका काबट्टि हाथों मनम कूडा इसलिए हम भी उपवासालु उन्नप्पुडु उपवास रहते वक्त क्रीस्तु मनसु रावाली मसीह के मन आना चाहिए क्रीस्तुलो मनं अन्नि विषयालु एदगाली मसीह में सब बातों में बढ़ते जाना है फिलिप्पियों राशि पत्रिका फिलिप्पियों के लिखी रेंडो अध्याय दूसरे अध्याय చూడండి ఇక్కడ దేఖియే ఒకట వచనం నుంచి పహలా వచన సే క్రీస్తునందు ఏ హెచ్చరికైనను ప్రేమ వలన ఆదరణైనను ఆత్మయందు ఏ సహవాసమైనను ఏ దయారసమైనను వాత్సల్యమైనను ఉన్న ఎడల మీరు ఏక మనసు గలవారగునట్లు ఏక ప్రేమ కలిగి ఏక భావము కలిగి గలవారుగా ఉండి ఒక్కదాని యందే మనసుంచుచు నా సంతోషము పరిపూర్ణము చేయుడి तो फिलिपियों के लिखे हुए पत्र दूसरे अध्याय पहले से लिखा है यदि अतः यदि मसीह में कुछ शांति और प्रेम से ढाढ़स और आत्मा के सहभागिता और कुछ करुणा और दया है तो मेरा ये आनंद पूरा करो कि एक मन रहो और एक ही प्रेम एक ही चित्त और एक ही मनसा रखो इकड़ा इधर उन्ना रहने यहाँ पे दो है परिशुद्धात्मुडु पवित्रात्मा प्रभु परिशुद्धात्मा पुंदुकुना पौलु पवित्रात्मा पाया वा पौलुस इकड़ा इधर मनस गलत गलत यहाँ दो का मन दिखाई देता है परिशुद्धात्म तो निंदु कुने रास्तुना पौलु पवित्रात्मा से भर कर लिखता है पौलुस परिशुद्धात्म तो उंडी रास्तुना पौलु पवित्रात्मा के साथ रह कर लिखने वाला पौलु परिशुद्धात्मुडु रायस्तुनाडु पौल द्वारा पवित्रात्मा ही लिखवाता है पौलुस के द्वारा इधर संतोषించాలండి दो खुश होना है మిమ్మల్ని బట్టి आपके द्वारा आपको देखकर ఒకటి కాపరి एक तो चरवाहा దేవుడు और दूसरा परमेश्वर పరిశుద్ధాత్మ పరమేశ్వర్ ఇద్దరు दो ఏమంటున్నాడు क्या कहता है నా సంతోషమును సంపూర్ణము చేయుడి कहता है ये मेरा आनंद पूरा करो దైవదాసుడు సంతోషించాలండి प्रभु का दास भी खुश होना आपके ఈ రోజు నేను మీకు వాక్యం చెప్పాను आज मैंने आपको वचन बताया మిమ్మల్ని చూసినప్పుడు आपको जब देखूंगा మీలో ఉన్న అవలక్షణాలు కనపడకూడదు आपके अंदर की वो गलत लक्षण है वो नहीं दिखना चाहिए కనపడకపోతే अगर नहीं दिखाई दिया तो మారిపోయారు मैं समझूंगा हाँ बड़े बदल गए हैं प्राइज द लॉर्ड प्रभु का धन्यवाद మారిపోయారు बदल चुके हैं ఈ స్వభావం లేదు इनके अंदर वो पहले से स्वभाव नहीं है నేను మీతో చెప్పకపోయినా अगर मैं ये बात आपसे ना कहूं नालो निला आनंदिस्ता तो भी मैं अपने अंदर आनंदित हो जाऊं येदो ఒక దినం యక్తం చేస్తా किसी न किसी दिन उस बात को मैं प्रकट शबाश ब्रदर शबाश भाई शबाश सिस्टर शबाश बहन మంచిగా మార్తున్నా आप बदल चुके हो అది మీరు అనిపించుకోవాలి ఈ తరహ కహల్వానా హే మేరే ద్వారా దైవ దాసుని ద్వారా అనిపించుకోవాలి ప్రభు కే దాస్ కే ద్వారా ఐసా కహల్వానా మనం అంటారు కుచ లోక్ కేతే మాకు దేవుడికి తెలుసు హం జాంతే హే ఔర్ పరమేశ్వర్ జాంతే హే మాకు దేవుడికే ఉంది హం కోహి పతా హే ఔర్ పరమేశ్వర్ కోహి పతా హే అబ్బాస్ లేకే ఊరికి లేదండి ఔర్ హమారే దోనో కే అలావా కిసీ సే కోయి లేనా నేనే నహీ బోల్తే నా మనసు ఆయన ఆయనకి తెలుసు నాకే తెలుసు మే హీ జాంతా ప్రభు హీ జాంతా హే కర్కే బోల్తే బయట చూస్తేనా बाहर देखो तो दैव दास असल गेटने गेट दो प्रभु के दास से तो बैर रखते हैं प्रभु के दास के बात ही नहीं मानते इटंटारु दिजातारु एक कान से सुनते दूसरे कान से छोड़ देते ये तो नहीं गोप का पैदा का पाठत मान अन्नट्टुगा तो सोचते हैं मैं बड़ा हूँ मैं अच्छा हूँ करके इकड़े एम अंटुन्नाडु या क्या कहता है रेवंट चूडंडी क्या कहता है ఒక్కదాని యందే మనసుంచండి एक ही चित्त लगाओ एक मनसु కలిగి ఉండండి एक ही मन रखो एक प्रेम కలిగి ఉండండి एक ही प्रेम रखो एक భావం కలిగి ఉండండి एक मनसा रखो ఎలా ఉండాలి సంఘస్తులు कैसा रहना कलश के लोग कई बार कहता हूँ आराम आप आराधना करते वक्त चेयी पट्टुकुंटे अगर आपको नाड़ी पकड़े तो रकम नाड़ी एक ही आवाज आनी चाहिए लब डब ओके विधंगा मोग एक ही जैसे नाड़ी आपके चलना चाहिए मेरे संघములో కూడుకున్నప్పుడు अब कलश में जब इकट्ठा होते ओके మనసు एक ही मन हो నువ్వు ఎలా ఉన్నావు आप जैसे हो నేను చెప్తాను ఒక విషయం मैं बताऊंगा एक बार మీ వెనక వైపు నిలబెట్టేవ అనుకోండి జనాల్ని आपके पीछे हमने खड़ा किया कुछ लोगों को 10 మందిని 10 లోగన్ కో ముందుని చూసినప్పుడు आगे से देखने से నువ్వే కనపడతావు केवल आप ही दिखोगे మీ వెనక మాల 9 మంది కనపడరు आपके पीछे का 9 जने नहीं दिखेंगे అట్ట ఉండాలి इस तरह एक मन होना चाहिए ओके మనసు एक ही मन होना चाहिए ఇద్దరు పిల్లలు తల్లిదండ్రులు పుట్టిన ఇద్దరు పిల్లలు నవ్వుకుంటా ఆనందంగా ఇంట్లో ఉంటే తల్లిదండ్రులు ఎంత ఆనందంగా ఉంటారండి మా బాప్ కే జన్మే దో బచ్చే ఆపస్ మే खुश रहेंगे हंसते हुए रहेंगे तो माता पिता उन्हें देखकर कितने आनंद से रहे कितने आनंद से रहे अंकल प्रॉब्लम అంటున్నాడు నా సంతోషమును పరిపూర్ణం చేయనియండి मेरी आनंद पूरा करो నేను చెప్తున్నాను మీకు వాక్యం मैं आपको बताता हूं वचन నేను మీకు ఏమని చెప్తున్నాను मैं क्या कहता हूं आपसे प्रेम కలిగి ఉండండి प्रेम से रहो ఎక్కడ ఉంటా कैसा रहना ఏ హెచ్చరికైనను ప్రేమ వలన ఆదరణైనను ఆత్మయందు ఏ సహవాసమైనను ఏ దయారసమైనను వాత్సల్యమైనను ఉన్న ఎడల ఉంటే తీసరా వచనం అంటే ఫస్ట్ నుంచి చూస్తున్నాను నేను ఫస్ట్ నుంచి
आनंद पूरा करो ताकि एक मन रहो, ये हेचरी कही एक ही ना। प्रेम, एक ही चित्त, एक हाँ मन सा रखो। हाँ विरोध या झूठी भड़ाई के ये लिए दुन्ना कुछ ना गानी करो। मतलब ये दुन्ना गानी कोई भी सावधानी की बातें ये हो पहने मी कुन्ना तो ये आई दी विषयल मी कुंटे या ऊपर की पांच विषय आपके अंदर ये आई दी रहेगा, विषयल मी लो ये उन्टे पांच विषय आपके अंदर ये हो, का मनसु गली कुन्ना एक मन रखो, ये का प्रेम गली कुन्ना एक ही प्रेम ये का रखो, भाव गली कुन्ना एक ही मन सा रखो, अंदर कलिसु नंदी सब मिलके रहो, अंदरम कलिसी सब मिलके रहे, प्रेम गली कुन्ना प्रेम से रहे। इंके वन सा और क्या कहता है? कक्ष तो नहीं ननु उर्दासी चेज मतो नहीं ननु ये मी चेयका ना विरोध या झूठी बड़ाई के लिए कुछ ना करो। వినయమైన మనస్సు గలవారై ఒకనినొకడు తన కంటే యోగుడిని पर ఎంచుచు दीनता से एक दूसरों को अपने से अच्छा समझो। ఏమన్నాడు क्या कहता है పేతురు గారు ఏమన్నాడు पत्रस? क्या बोलता है? పసి పిల్లలైలే बालकों की जो समान होनी चाहिए, समस्त దుష్టత్వమును सब प्रकार की बुराइयां। ఏమన్నాడు क्या कहा? समस्त सब దుష్టత్వమును प्रकार की बुराइयों को కపటమును और कपट को, వేషధారణను भेदभाव को, అసూయను ढाव को, समस्त दोषण माटल सब प्रकार की मानी निंदा को दूर करके कोत्तगा जन्मिंचिन शिशुलु नया जन्माए शिशु के समान होना है। कोत्तगा जन्मिंचारा क्या नया जन्मा है आपने? मन्ना 8 मंदि जन्मिंचारु तो परसों यानी कुछ दिन पहले 8 लोग नए जन्मे थे। अंतकंटे मुंदु जन्मिंचिन चाला मंदि उससे उन्नारु पहले जो नया जन्म पाए बहुत सारे लोग थे। इदि ई फेब्रुवरी वस्ते अंदरू मद बाप्तिसम मद बाप्तिसम मद बाप्तिसम मद बाप्तिसम तो फेब्रुवरी महीना आने से सभी विश्वासी कहता है फलाना दिन हमारे बपतिस्मा का दिन है, बपतिस्मा का दिन है करके सभी बोल रहे हैं। కొంతమంది గుర్తుకోలేదు कुछ లోగు ఈ బాత్ యాద్ బి నహీ హై, అభాగ్యులు యా భాగ్య హై ఈ ఐసే, అభాగ్యులు కాస గుర్తుకోలేదు ఐసా అభాగ్య హై ఉన్కో యాద్ బి నహీ, అసలు నేను ఎప్పుడు బాప్తిస్మ తీసుకున్నానో నాకు కూడా తెలియదు, ఓ ఏ బి నహీ సమజ్ పా రహే హమ్నే కబ్ బప్తిస్మా లియే హై। ఇంకోటి చెప్పమంటారా ఏక్ ఓర్ బాత్ కహూ, అసలు బతుకుండారో సచ్చారో కూడా తెలియదా, ఓ పతా నహీ వో జిందే హై మరే హై బి నహీ పతా, అసలు ఏం తెలియదు ఉన్కో కుచ్ బి నహీ పతా, అసలు ఆళ్ళకి కాపర్ టచ్ లేదు ఉన్కో ఓర్ చర్వాహా కా కోయి టచ్ నహీ, నిజంగా చెప్పాలంటే సచ్ మే ఇంకా దేఖా లోతుకి జాయే వెళ్ళాలంటే ఓర్ బి గెహ్రాయి మే కాపర్ జాయే, కాలం అసలు టచ్ లేదు ఆ చర్వాహా ఓర్ ఉన్కో కోయి లేన్ దేనా నహీ। పాస్ గారండి పాస్టర్ జీ నా బాప్తిస్మ దినం అండి, మేరా బప్తిస్మా కా దిన్ హై, పాస్ గారండి పాస్టర్ జీ నా పుట్టిన రోజు అండి, మేరా పేదాయిష్ కా దిన్ హై, పాస్ గారండి పాస్టర్ జీ మా పెళ్లి రోజు అండి, హమారి షాదీ కా సాల్గిరహ ప్రార్థన హై, చేయండి ప్రార్థన కరే, ఈ ఆశీర్వాదాలు పొందుకునే గుణాలు లేవండి, ఇస్ ప్రకార్ కా ఆశీష్ పాణే కా లక్షణ హై, అసలు బ్రతుకుతున్నావు అని ఎంతో బ్రతుకుతున్నావు కూడా తెలియదండి, పతా నీ క్యూ జిందే హై ఆఖరి జిందా హై, బ్రతుకుతున్నావు అని పేరు మాత్రం ఉంది కానీ శవాలు శవాలేనండి, నామ్ తో హై జిందా మగర్ లాస్ట్ హై లోతే హై బస్। ఎప్పుడు బాప్తిసం తీసుకున్నావు నువ్వు? కబ్ బాప్తిస్మా లియా ఆప్? అసలు బాప్తిసం దినం తెలుసా నీకు? బాప్తిస్మా కా దిన్ ఆప్కో యాద్ హై? నువ్వు ఫోన్ చేసావా? ఆప్నే ఫోన్ కియే హై? నువ్వు బాప్తిసం తీసుకున్న దినం నీకు గుర్తుందా? ఆప్నే బాప్తిస్మా లియా వో దిన్ ఆప్కో యాద్ హై? గుర్తుందా? యాద్ హై? కన్నీరు గార్చు, ఆసు బహావ్, ఏడ్చు, రో, దుఃఖించు, దుఃఖితో చే చా చాచ్ మన కొట్టుకో, ఛాతి పర్ మార్తే వే పీట్తే వే రో, ప్రభువా ఏం బతుకు బతుకుతున్నా నేను, ప్రభు మే కేసే జిందా జీ, నా బాప్తిసం కూడా నాకు గుర్తులేదు ప్రభు, మేరే బాప్తిస్మా కా దిన్ బి ముజే యాద్ నహీ ప్రభు, నేను దైవ దర్శన ప్రార్థన చేసుకున్నాను, మే ప్రభు కే దాస్ సే బాత్ కహే కే ప్రార్థన కరవాయా హూ, అబ్రహాం అంత తోడు, అబ్రహాం కే జితన ఆద్మి యాజకుడి దగ్గరికి వెళ్ళి యాజక్ కే పాస్ జాకర్ దీవెనలు పొందుకుంటాడు, ఆశీష్ పాతా హై, తను సంపాదించింది అపని కమాయి మేసే, దైవ దర్శనకి ఇచ్చి ప్రభు కా దాస్ కో దేకర్ దశింబాగలు ఇచ్చి దశ్వాస్ దేకర్ ప్రార్థన చేసుకుంటాడు, ప్రార్థన తర్వాత అబ్రహాం కడుపును బుట్టావు, అబ్రహాం సే జన్మే హై ఆప్, అసలు మరీ అసలు మనకు సిగ్గుందా కొంచెం, థోడీ భీ లజ్జా హై, అబ్రహాం కడుపును పుట్టినోళ్ళం మనం, అబ్రహాం కే ద్వారా జన్మే హై హమ్, నా పితరుడు, మేరా పూర్వజ్, నా ఆత్మీ తండ్రి, మేరా ఆత్మిక్ పితా, ఆయన వంశంలో నుంచి వచ్చిన ఆ పుట్టినటువంటి రక్తంలో కడగబడ్డాను, ఉనికి వంశ సే జో ఆయా హై ఉనికి లహు కే ద్వారా మే దులా హూ, ఈ శమల దినాల్లో దేవుడు మీతో ఎందుకు మాట్లాడను తెలుసా, ఏ క్లేష్ కి దినమే పరమేశ్వర్ ఆప్సే క్యూ బాత్ కర్ ఆప్ జాన్ పా, ప్రేమించి మాట్లాడు, ఆప్కో ప్రేమ్ కర్కే, ఒక రేపే యేసయ్ వస్తే అగర్ కలి యేషు మసీ ఆ గయే తో ఏమవుతుంది తెలుసా, క్యా హోగా పతా హై, అయ్యో నాకు బాప్తిసం దినే తెలియదే, అరే మేరే బాప్తిస్మా కే దిన్ యాద్, నా భర్త నేను ఎప్పుడు బాప్తిసం తీసుకున్నాం, మే అమే ఔర్ మేరే పతి కబ్ బాప్తిస్మా లియే, ఎప్పుడు తీసుకున్నాం బాప్తిసం, కబ్ లియే తే హమ్ బాప్తిస్మా, తెలుసా, యాద్ హై ఆప్కో కుచ్, హలో తెలుసా నీకు, భాయ్ ఆప్కో యాద్ హై, తెలిసిన వాళ్ళు ఆనందిస్తున్నారు, జో జాన్తే హై జా యాద్ హై వో ఆనందిత్ హై, పరలోకంలో మన పేర్లు రాయబడి ఉండాలి, స్వర్గ మే హమారా నామ్ లిఖా జానా హై, అందుకే అంటాడు ఇక్కడ, ఇస్లే కేతా హై దేఖి, ఒకరినొకడు తనకంటే యోగ్యుని ఎంచుకోండి, తో కేతా హై యే దూసరే అప్నే సే అచ్చే సమ్జో, నాకంటే మీరు సిస్టర్ బాగా మంచి మంచి బాగా ఎదుగుతున్నారు, మేరే సే ఆప్ అచ్చే హో అచ్చే బడతే హో కర్కే సమ్జి, వాళ్ళ మే వాళ్ళ ఏమైనా లోట్లు ఉన్నా, ఆ మానవ్ ఉనికి అందర్ కోయి కమీ భీ క్యూ నా, వాళ్ళ లోట్లు నువ్వు సరి చేయాలంటే, అగర్ ఉనికి కమీయోం కో సుధార్నా హో తో తగతో ఉండి సరి చేయలేవు, తో గుస్సా రక్కర్ నహీ సుధార్ సక్తే, నువ్వు మంచి మాట చెప్పిన చెడుగా ఉండదు అది, అబ్ అచ్చే బాత్ భీ బోలో తో ఉన్కో బురాయి లగేగా, నువ్వు మంచి మాట చెప్పిన చెడుగా ఉండదు అది, అబ్ అచ్చే భీ బోలో తో బురాయి లగేగా, కాబట్టి నువ్వు ఏమనాలంటే, కేసే ఆప్కో బోల్నా హై, నాకంటే మంచి విశ్వాస ఇష్టం, ఆప్ మేరే సే అచ్చే విశ్వాసి హో, నాకంటే మంచి విశ్వాస బ్రదర్, ఆప్ అచ్చే విశ్వాసి హో భాయ్, కానీ ప్రార్థన చేద్దాం, హమ్ ప్రార్థన కరే, ఇలాంటి మనలో ఉండకూడదు, ఇస్ తరహ కా కోయి బురా విచార్ నహీ, నేర్పు ఆధ్యాత్మిక నేర్పు కలిగిన మాటలు మాట్లాడాలి మనం,
आत्मा में समझदारी से हम बातें करना है, मन माटल उपेस हमारे बात नमक डालने के बराबर होनी चाहिए। कैसा होना है? पापंगा गुस्सा से विश्वास मीदे नरकने केल्तारु मीरे एम अनुकुंटारु नरकने केल्तारु कोई आपको सुनेगा अगर आप गुस्सा से चिढ़के मारे बात करने से तुम नरक में जाओगे बोलने से कोई नहीं करते विश्वास में भागना आपसे हम अच्छे विश्वास से बोलने से विश्वास नहीं विश्वास आपका विश्वास क्या विश्वास है नहीं तब जातना आप गलत कर रहे हो है पा नूर तब जातना तो बोलेगा तू ही तो गलत कर रहे हो यहाँ पे क्या है वाद विवाद वाद विवाद में व्यर्थ हो चुके करके क्या है अगर भाई बोलने से वो काम करे ये काम करे इतना ही है नहीं, अगर नहीं बताए तो मैं बिल्कुल करूंगा ही नहीं छिपते नहीं जाता बताएंगे तो ही करूंगा इधर ये है विश्वास का मतलब क्या मेरा कुछ है नाक मेरे मन में कुछ है जेयाल मैं ये करूं अजेयाल मैं वो भी करूं दैवदास नेन चेप्पाली प्रभु के दास को मैं कहूं कुछ ब्रदर ही पन जादा प्रभु ये काम करेंगे ब्रदर ही पन जादा ब्रदर ये फलाना काम अच्छा ये मंच पन जादा ये अच्छा काम है నేను సంఘంలో ఉన్నప్పుడు నేను కలిశమే తా కాపర్న ఓర్ని చూండి ఉండొని తో చర్వహకో చూప నహి రేనే దేతా తా అదర్ అక్కడికి వెళ్దాం బ్రదర్ రాయి ఉదహ వహా జాయేంగే అక్కడికి వెళ్దాం యహా జాయేంగే బ్రదర్ వాళ్ళతో మాట్లాడదాం ఉన్సే బాత్ కరేంగే ఎలా చేద్దాం బ్రదర్ ఐసా కరేంగే సంఘంలో అలా చేద్దాం బ్రదర్ కలిశమే ఏ కామ్ కరేంగే నా ఉద్యోగం నేను చేసుకుంటా మేరా అపన నౌకరీ కర్తేవి నా బిడ్డల్ని నేను పోషించుకుంటా అపన బచ్చం కా పరివరిష్ కర్తేవి నేను దేవుని కోసం నా జీవితాన్ని నా యొక్క డబ్బుని నా జీవితాన్ని నా శరీరాన్ని నా సమయాన్ని దేవునికి నేను హెచ్చించానండి తో మే పరమేశ్వర్ కేలే అపరి జిందగీ కో అపరి పైసా కో అపరి సమయ కో అపరి శరీర్ కో धन को मैंने दे दिया ना पिल्ला लागा मीर वट उंडालनि कोरुकुन्ना मैं समझता हूं कि आप मेरे बच्चे होने के नाते आप भी ऐसा ही रहो मीर अट्टने उंडाली आप भी ऐसा ही रहना प्रभु में अट्टुंटे परलोक ऐसा रहने से ही स्वर्ग जाओगे इप्पुडु नेनु परलोकम वेल्तानु नाकु आनंदम उंदि अब तो मैं स्वर्ग जाने का आनंद तो है मी बट्टी मुन बट्टी नाकु दुःखम उंदि आपके प्रति मुझे दुख है ना पिल्ला नरकलो उंडि नेनु परलोकलो उंटे मेरे बच्चे नरक में रहे और मैं स्वर्ग में रहूं तो అందుకని నా పిల్లలు కూడా నాలాగే ఉండాలి ఇసలే మే సమస్తో మేరే బచ్చే బి మేరే సమాన్ రహే అంత దునులో ఉండాలి ఐసా దున్ మే రహే అలాంటి యాక్టివ్ గా ఉండాలి ఐసా యాక్టివ్ రహే అందుకని చూడండి ఇక్కడ ఇసలే దేఖియే ఇంకేమంటున్నాడు ఇక్కడ క్యా కేతా హై క్రీస్తు యేసునకు కలిగి ఉన్న ఈ మనసు మీరు కలిగి ఉండి మసీ యేసుక సమన్ తుమై బి ఓనే పై కరికి బోల్తా హై చూడండి ఇక్కడ ఏమంటున్నాడు దేఖియే క్యా కేతా దేవునితో సమానముగా ఉన్నట నిర్చి పెట్టకూడని భాగ్యమని ఎంచుకొనలేదు గాని చూడండి ఎంత చక్కగా మాట్లాడుతున్నాడు చూడండి యేసు ప్రభు గురించి చెప్తున్నాడు సో మసీ యేసుకి బారే మే ఆయన ఎలా ఉన్నాడో చెప్తున్నాడు మసీ కేసా తో ఓ బతాతా హై ఏమంటున్నాడు మనుషుల పోలిక పుట్టాడంట దాసుని రూపం ధరించుకున్నాడంట తనను రిక్తుడుగా చేసుకున్నాడంట తో కేతా హై కే పరమేశ్వర స్వరూప ఓకర్ హమారే తుల్య కే అప్నే వశ మే లిఖా కే సాత్వ వచన సే లిఖా హై కే ఐసా శూన్య కర్ దియా దాస్ కా స్వరూప ధారణ కర్ దియా ఔర్ మనుషుల కా సంతాన్ సా హో గయా మనుషుల కో రూప ప్రకట్ కు హో గయా కరికే లికా హై అదే మన సమాన గుండలండి ఏ స్వభావం మారే పాస్ హోనా చాహియే మనుషుల మధ్యలో ఉంటూ మనుషుల కి బీచ్ మే రహతే హువే పాపుల కు పాపుల మధ్యలో ఉంటూ పాపుల కి బీచ్ మే రహతే హువే ఎలా ఉండాలండి మనం కేసా రేనా హమే ఎలా ఉండాలి కేసా రేనా రేపు మనకు రాజ్యం రాబోతుంది కాలే కమే రాజ్యం మిల్నే వాలా హై రాజ్యానికి ఒక రాజు ఉండబోతుంది రాజ్య కే లియే కి రాజా హై అందరం ఒక రాజ్యంలో ఉండబోతుంది సబ్ ఇక్ రాజ్యమే హోనే వాలే ఇప్పుడైతే క్రైస్తవులు చిత్రపిత్ర చల్లా చెదురుకున్నారు అబ్ తో సారే మసీ ఎదురుద చిత్రపిత్ర ఎట్లా ఇజ్రాయేలీలు చల్లా చెదురుగా ఉన్న వారిని ఒకటగా చేసాడు దేవుడు చేసే చిత్రపిత్ర హువే ఇజ్రాయేలీయం కో ఏకత్ర కియా హై పరమేశ్వర్ ఒక రాజ్యంగా చేసాడు ఇది రాజ్యం అది ఇజ్రాయేల్ రాజ్యం అన్నాడు ఇజ్రాయేల్ రాజ్య కహా హై నూతన యెరూషలేము నయా యెరూషలేం ఎక్కడెక్కడ ప్రపంచంలో చల్లా చెదురుకున్న క్రైస్తవులందరూ ఒక రోజు ఒక రాజ్యంగా ఏర్పడబోతుంది తో దునియా భర్ మే రేనే వాలే సారే మసీ జో తిత్తర బిత్ర ఏక్ దిన్ ఏక్ రాజ్య బన్నే వాలా హై అందుకనే ఇస్లియే మత్తయి సువార్త ఆఖరి వచనం చెప్పి ముగిస్తాను ఆఖరి వచనం బతాకర్ మత్తయి సువార్త 18:3 లో మత్తయికి 18:3 మే మీరు మార్పు నుండి బిడ్డల వంటి వారైతేనే గాని పరలోక రాజ్యములో ప్రవేశింపరని మీతో నిశ్చయముగా చెప్పుచున్నాను मैं तुमसे सच कहता हूँ कि जब तक तुम ना फिरो और बालकों के समान ना बनो तुम स्वर्ग के राज के प्रवेश नहीं करने पाओगे ఖచ్చితమైన మాట అండి ये ठीक ठीक बात है ఇది దీని మించింది లేదే కదా इससे बढ़कर और कुछ नहीं है ఏమన్నా మార్పు ఉంది और मन फिराओ యోవేల్ అంటాడు వృధించుకో యోవేల్ కేతా హై కి మన్ కో ఫాడు వృధించుకో ఫాడు దో అపని మన్ కో బట్టల గాదు కపడా నహి బట్టల గాదు కపడే నహి హృదయాలు చించుకోండి హృదయక ఫాడాలో దేవుడు మీకు ఒక రాజ్యం ఇవ్వబోతాడు పరమేశ్వర్ ఆప్కో ఏక్ రాజ్య దేనే వాలా హై ఎలా ఉండాలంట కేసే రహనా హై ఎలా ఉండాలి కేసే రహనా బిడ్డల వంటి వాళ్ళు అయిపోవాలి తో బాలకుం కే సమాన్ హోనా హై
పేతురు గారు అంటున్నాడు పత్రస్ కేతా హే శిష్యుల వలె మారిపోవాలి. నయ జన్మాయ శిశు కే సమాన ఉనా హే కొత్తగా జన్మించిన శిష్యుల వలె నయ జన్మాయ శిశు కే సమాన ఉనా హే నీ జీవితం మారిపోదు. ఆప్కా జిందగీ బదల్నా హే. ఉపవాసం ఉండు. ఉపవాస రహో. దుఃఖించు. దుఃఖిత హో జా. అయ్యో నాకు బాప్తిస్మ కూడా గుర్తులేదని ఏడు. ప్రభు బాప్తిస్మక దినిపి ముజే యాద నియే కరికెర్రో. అయ్యో నేను పుట్టినరోజు కూడా దైవ దోసను ఫోన్ చేయట్లేకపోతున్నానే. ఓ పేదాయిష్క దినిపి ప్రభు క దాస్కు ఫోన్ నేహి కర్రా. నా పెళ్లి రోజు కూడా నేను ఫోన్ చేయలేకపోతున్నానే. నా సాల్గిర దినిక మీ ఫోన్ అసలు దైవ దోసను దీవిల్లే పొందుకోలేకపోతున్నానే. దాస్కు ఆశీషి నేహి పారవ మే. చూడండి ఎంత మన విశ్వాసం భక్తి ఎంత హీనతలో ఉంది చూడండి. అమారే విశ్వాస ఔర్ భక్తి కితన హీన దశమే. అండి ప్రియార ఆయ్యే ప్రియో తల వంచుదాం. సర్ జుకాయ్ తల వంచుదాం. సర్ జుకాయ్ చిన్న ప్రార్థన. చోటి సి ప్రార్థన కరే. చిన్న ప్రార్థన. చోటి సి ప్రార్థన. నమనాల నాయన. ధన్యవాద్ ప్రభు జీ. ఈ దాసుం ద్వారా మీరు మాట్లాడిన మాట. ఆప్కే దాస్ కే ద్వారా హీ వచన్ బతాయా. ఎంతో ఆనందమైనటువంటి మాటలు. బడి ఆనందదాయక బాతే హై. కానీ చాలా బాధగా మాట్లాడారు. లేకిన్ బడి దుఃఖిత్ కే సాత్ బాత్ కర్నా పడా. ఎందుకంటే క్యూంకి ఆనాడు ఇజ్రాయేలీలు ఉన్ దినం కా ఇజ్రాయేలీ చల్లా చెదిరైపోయి జ్యోతిత్తర పిత్ర హో చుకి అన్య జనుల్లో ఉండిపోయి అన్య జాతి మే రహ గయే ఏడుస్తున్నారు. ఓ రో రహే కన్నీరు గారు ఆసు బహ. ఆ స్థితి మా క్రైస్తవులకు రాకుండా. ఓ స్థితి హమారే మసీహ్ పై నాయ్. వాళ్ళని బట్టి నేర్చుకునేదనుకుంటాను. మనసు మార్చుకొని మన్ ఫిరాయ్. మనసు మార్చుకొని మన్ ఫిరాయ్. బిడ్డల వలె బాలకుం కే సమాన. శిశువుల వలె నయ జన్మ శిశు కి సమాన్. కొత్తగా జన్మించిన నయ జన్మ బాలకుం కే సమాన్. అయ్యా మీరు మాట్లాడే ఏక మనసు అప్నే బాత్ కే ఏక చిత్త ఏక ఆత్మ ఏక మన హోని ఏక భావన ఏక ఒకరికంటే ఒకరు యోగ్యులు. ఏక్ సే బడకర్ దూసరే ఒకరికంటే ఒకరు యోగ్యులు. అప్పుడు ఆప్కో నా బడా సంచే ప్రభు. ఈ యొక్క 40 దినాలు ఏ 40 దిన్ ఈ 40 దినాలు ఏ 40 దిన్ అయిపోయిన వెంటనే జైసే పూరే హో జాతే హై. క్రీస్తులో ఒక పెద్ద గొప్ప స్వరూపం నాలో ఏర్పడి తో మసీ కా స్వరూపం మేరే అందర హో గయా. కొత్త స్వరూపం నాలో నయా స్వరూపం మేరే అందర ఆ గయా. బోల్ మోషే కొండ దిగి వస్తున్నప్పుడు మోషే పర్వత సే ఉత్తర చూడలేకపోయారు. లోగ ఉస్కే ప్రకాశ మెరిచిపోతున్నాడు. ఉస్కే ప్రకాశ మన దేఖ నహీ పాయా. ఆత్మీయ కార్యాలు మెరవాలి. ఆప్కే ఆత్మిక కార్య భీ హమారే మే అంధకార కార్యాలు వెలుగులోకి రావాలి. అంధకార కే కార్య ఖతమ్ హోనా హై. దాస్ ద్వారా మాట్లాడిన ఆపకు దాస్ ద్వారా బాత్ మాటలు నాయన. ఈ బాతుంకు సైతాన్ ఎత్తుకొని పోకుండా శతాన్ ఉఠాకే నాలే హృదయాన్ని ఖాళీ చేయకుండా హృదయకు ఖాళీ నా కరే. నిండు హృదయంలో నీ వచనకి ద్వారా అనుకో హృదయకు దాసుని మాటలు ఉంటారు సహాయం. ఆపకు దాస్ కి బాత్ రహనే కే లే మదద్ కరే. కొద్ది వాక్యం యేసు నామములో దీవించబడును. ఛోటా సా వచన యేసు కే నామ్ సే ఆశీర్వాద్ పాయే. ఆమేన్ ఆమేన్. మన పితా పరమేశ్వర్ కా ప్యార్ ప్రభు మసీహ కా మహాన్ కృప పవిత్రాత్మ కా సహభాగిత ఆజ్ ఔర్ కల్ యుగాన్ యుక్త సదాకాల్ ఇమ్మానుయేల్ బన్ కే రహే. ఆమేన్. హల్లెలూయా హల్లెలూయా. ఇంకొక విషయం